ချနေထောင်းတော်ခုနှစ်ဆက်တခုတင်းကျွလာပြီကျော်၄ရက်နေ့ညချင်းမြတ်တဲ့ချင်းမင်္ဂလာရှိတဲ့ချင်းမှာဓမ္မပါရမီတရားဒိတ်ကိုဝီစီရိနဲ့တရားဆောင်များခမဲ့ငါရန်ချင်း ธรรมดานากุตุรุဖြစ်လုံငန်းကြီး6နှစ်ပြည့်အထိမ့်မှတ်ဖြစ်မယ်လီမြို့ချင်းသာဇံမြို့နယ်အိန္ဒိယဘုရားဝင်အတွင်းစလီကံယရနာကရဓမ္မပိမှန်တော်ကြီးမှာဆင်ခြင်းပါပူဇော်အပ်တယ်ธรรมပါရမီ6နှစ်ပြည့်တရားပွဲအကြောင်းပြုပြီးတော့ဇင်များဓမ္မဒါနပြုခွင့်ရတယ် ဒီဓမ္မဒါနပြုခွင့်ရတဲ့အတူတော့ဝဲမှာပဲတရားဓမ္မဒါနကုသိုလ်ရှင်ဖောက်ခင်ကြီးဦးတောင်းကျော်မိခင်ကြီးဒေါ်လာရင်တို့အားအမှုထားလို့သမီးမတ်စီဆွေမတ်မာမာတုံရနာကြောင့်မြေကြောင့်စင်းကုန်နေတဲ့မုဏ္ဏမေဘုဒ္ဓံသာပါတိတ်မိသားစုမမျိုးကလာစွာဈေးကျူမိသားစုတို့ရဲ့အမြဲဆုံးဓမ္မဒါနဖြင့်ဆင်ခြင်းပါပူဇော်ကြတဲ့ဓမ္မသဘင်ပွဲ အခေပြီးတော့ကြောင်းလာကြတဲ့တရားချိန်ခင်စေကောင်းဝင်ကြတဲ့သူတော်ရှင်တို့အတွက်ခေါနာကြီးညိုချမ်းဖို့လို့ဆိုပြီးတော့တရားတပုတ်ရွေးထုတ်ပါတယ်ပေတကြီးအားလုံးမှတ်ကြရအောင်အမျက်စားအလှူရအောင်ယူတရားလို့မှတ်ရအောင်ဗတရားတော်မြေစားအလှူရအောင်လို့ ပြန်ပြောပါဦးဒုတိယဒေသနာမဟုတ်ခင်မနာကြသေးခင်မမေ့သည်မမေ့လိုက်သည်အနန္တောနန္ဒနာအင်းကိုဝစီလုံးရပြီးတော့ရှိခိုးပူဇော်ကြရအောင်ဆုလဘုရားဖေယဘုရားဖေယဂုံကူပါဘုရားမြတ်တော်ရှိခိုးပါဤဖေယ ဒိဋ္ဌိဉ္ဇဉ်သစ္စာဖြင့်တရားဓမ္မနာကြားလို့ဘာဝနာမယကုသိုလ်သူများကိုရယူပူဇော်နိုင်ကြပါပြီ။အမျက်စားအလှူရအောင်ယူတရားပြန်ပြောပါဦး။ဇေနုပြိပါခီးကပြန်ရောက်တာခု15ရက်လောက်ပဲရှိသေးတယ်။ လုံးရတဲ့လာကြောလောက်ကရောက်ခဲ့ရတဲ့
စင်ကာပူမလေးရှားခီးမှာစင်ကာပူရောက်ရောက်ချင်းပဲတကနှစ်ယောက်ဇင်းစီရောက်လာပြီးတော့မှသူတို့မေးကြတယ်သူတို့မေးတဲ့မေးခွန်းလေးအကြောင်းပြုတ်ပြီးတော့မှဥစဉ်ဒီတရားလေးတပုတ်ဒီလိုဖြစ်တာပထမဆုံးပုဂ္ဂိုလ်ကဗာမေးတော့လို့ဆိုတော့ရှင်ဘုရားတဲ့တပည့်တော်တို့အဖိုးဖွားနေပါမြတ်ပြည်မှာဘုရားတဲ့ကြောင်းဆောက်နေကုသိုလ်လုပ်ငန်းတွေလုပ်ကြတာသူတို့တွေများသိမ့်ထောင်ချီတောင်းချီရှိနေကြအဲ့ဒါကိုတပည့်တော်ကအားကြပြီးတော့ခုနိုင်ငံခြားကိုထွက်ပြီးတော့အလုပ်လုပ်တာရွေချက်ကြီးခဲ့အလည်းပဲနိုင်ငံခြားပြန်လာလို့ရှိရင်အဖိုးဖွားတွေလိုပဲဘုရားတဲ့ကြောင်းဆောက်ဆိုတဲ့အလုပ်တွေနဲ့ကျူစာဆောင်ရွက်မယ်ဆိုတဲ့စိတ်နဲ့သို့တော်လည်းပဲဒီရောက်တော့ဒီလိုနေဖို့ထိုင်ဖို့လုံမရတာတစ်မျိုးစာဝတ်နေရေးအတွက်လုံမရတာတစ်မျိုးအလုပ်စင်မပြေတာတစ်မျိုးကျင်ခဲ့တဲ့မိသားစုအတွက်တပည့်တော်မိသားစုများတော့ဒီလိုရဲ့လောကကြီးပြန်ပို့ရတာတမျိုးနဲ့တတိယတော့မှဒီစင်ကူရောက်နေတာ3နှစ်ရှိပြီတဲ့အလှတခါမှမလုပ်ဘူးတဲ့လုပ်ဘူးသလားမလုပ်ပါဘူးဗျာအဲ့တော့တတိယတော့မှပူရှန်ဆိုလို့ဘာမှမရှိတဲ့အတွက်ကြောင့်3နှစ်ရှိသွားပြီအလှမလုပ်တာပါဒီတော့သေခြင်းတရားဆိုတာကိုယ်တော်လည်းမဆန့်ခင်ဆန်တော်လည်းမကိုယ်ခင်သိနိုင်တာမို့အလှမရှိပဲနဲ့များတပည့်တော်ခုချိန်သေသွားအပေငရေသေးကြပါ့ဖေဗျာအဲ့တော့ပထမလူကဥစဉ်ရှိမှမေးရင်းနဲ့ညီးတာသူ့ဘဝလေးနောက်တော့သူတငယ်ချင်းကလည်းဗာပြောတော့ဆိုတော့ရှင်ဗျာတဲ့သူလိုပဲဖြစ်တယ်ဒါပေမဲ့သူလောက်တော့တပည့်တော်မဆိုးဘူးရေချေကြီးမှစော်ခြင်းတပည့်တော်ကလည်းပဲသူလိုပဲလာခဲ့တာမရောက်ခင်ကတပည့်တော်နေချဆိုတာငွေတွင်းတွေကငွေတွေနှိုက်ပြီးတော့ပြန်လာရလိမ့်မယ်လို့ဒီလိုထင်တယ်။ဒါပေမဲ့တပည့်တော်ဒီမှာရှာရတယ်မိသားစုနေတော့တပည့်တော်မြန်မာပြည်မှာလည်းပြန်ပြီးတော့ထိုက်သင်းလေတော့တော့ပြန်ပို့တယ်အဲ့တော့လုံးစင်မပြေတာဒီနဲ့ပြန်ပို့ရတာဒီနဲ့ဆိုတော့သူတော့တော့မဆိုးဘူးတဲ့တပည့်တော်နေနေတော့တူနိုင်နေနေဆိုတာကခုလိုသတင်းကလေးအားရရမှာဗမာဘုန်းကြီးတွေရှိတယ်ဗမာဘုန်းကြီးကြောင်းသွားပြီးတော့တစ်တီစွမ်းလေးပန်တီလေးတပြက်တီလေးတပိတော့တလောက်ပဲတူနိုင်အဲ့တော့တပိတော့နေနေရှိလို့မို့နေနေလေးတူနိုင်တဲ့အတွက်ကြောင့်အခုများသေသွားနေနေတော့တူနေတပိတော့သေဖို့အတွက်စိတ်ပူတာအမှန်ပဲအဲ့တော့ဒီတိပထမလူကဘာပြောတော့မရှိလို့မှတ်လူပြန်ပြောဒုတိယလူကနည်းနည်းရှိလို့အဲ့ဒါကိုဒီတိယူစဉ်အဲ့ဒီကနှစ်ယောက်ကိုဟုတ်ပြီခင်ဗျားတို့ပြောတဲ့စကားတွေကိုလာမယ့်တနင်္ဂနွေနေ့မှာဦးစဉ်မြန်မာတူပါယိုးเจ้าမှာတရားပွဲရှိတယ်အဲ့ဒီကြောင့်လာနာလေဒါကြီးတို့ရဲ့အာနေချက်ကလေးတွေဝန်းနေတာလေးတွေကိုဥစဉ်တရားသဘောလေးနဲ့ပြောပြမယ်။ဘုရားဟောတဲ့တရားလေးနဲ့ပြောပြမယ်ဆိုပြီးတော့အဲသူတို့ဖိတ်ခေါ်ပြီးတော့မှအဲ့ဒီတရားပွဲမှာဥစဉ်အခုပြောမယ့်တရားလေးကိုဟောတာ။ပထမလူကဘာလို့မရှိလို့မလှူ။ဒုတိယလူကနည်းနည်းရှိလို့နည်းနည်းလှူ။အဲ့တော့ပထမလူကမရှိလို့မလှူတဲ့သူ့ဘဝမှာတည်ရည်တွေအပင်ငရေအပင်ငရေဟာစိတ်မအေးဘူးတဲ့။ဒုတိယလူကလည်းပဲနည်းနည်းရှိလို့မို့နည်းနည်းသောအလှနဲ့အတွက်ကြောင့်သေရည်အတွက်စိတ်ပူတယ်လူနှစ်ယောက်တူသလားအဲ့တော့ဗျာမြတ်စွာကမတူညီတဲ့အဲ့ဒီလူနှစ်ယောက်ရဲ့အဖြေကိုဘာပြောတော့လို့ဆိုတော့ပထမမရှိလို့မလူဆိုတဲ့ပုဂ္ဂိုလ်ကိုခြေသားတို့ငါဘုရားသာသနာမှာအလှလို့ဆိုတာကဥစ္စာရှိငွေရှိမှလူမဟုတ်ပါဘူးတဲ့မမေ့လားဥစ္စာရှိငွေရှိမှလှူမဟုတ်ဥစ္စာမရှိငွေမရှိလည်းပဲအလှဖြစ်ပါတယ်ဘယ်လိုလှူမလို့ဆိုရင်ကိုယ့်ရဲ့ကောင်းနေတဲ့လက်ကလေးနဲ့လှူ
Ida biyo bane lumaro, kau ni re legli ne. Tazro jim dida kuma uza mesilo, ngaro malubi bulu. Tilo mencene ku kau ni re legli ne, dia zili kan. Hari ini wa jim jamala, dia zili lela ingo kudo meya ula. Yuzi ma dida yi kau ni ra ku zili sebiro zili cila ingo kudo meya ula. Mui kau la, uza kau la. Ozamagong, wimagong bhenne, lenne yare, ari kudum yoga lewe, sikha dayin, yate. Mamila? Narakabdita ibhyamya zwaga, dudhiya luye atwe, dviro nene shilu, nene lu. Nene do lu ne, dhidwe sikpure. Era nene do lu ne, dhidwe sikpure, sure, ari bogo gu, bhyaya babyoro, lo sura, chedharu, atlu sura ga, Nera miyara ka parana maho gure. Jijay mimya de sine slubo ga tika. Pasaito. Jijay mimya de se. Yamyo. Era jijay mimya de se miyone slulo si yam. Dera ye arilua nene slube me. Alu ma jivula. Ajo ma jivula. Rasanya kita ini lu sura dengan tangsi tangsi lu ma lu hodla. Nenek dah lu ko, hari lu sehat dah lu sih. Kita ini memiak pula. Nara kami yang mesuaga lu nebade biru bahaya rolo sih. Lu domio sih deh lu. Kita ini memilih. Lu benamio. Anjaza lu, alaza lu, amiaza lu. Yang jawab. Kanamiyoro. Era berita luro lure. Tapi memang cumiaga melure de dua jam. Nian zapsi tua. Cumiaga rola sehitam ada de dua jam. Lobari jire dua jam. Allah zapsi tua. Lobane lure dua jam. Allah zapsi tua. Cumiaga rola jaga jije mimya de se yuje de mangane dua jam. Amia zapsi tua. Abhya-dwaro, Veda Ibyam-yo-vang-gudu Vanam-yo-ro, Bari-ro. Surajama, Bolu-in-thin-sya, Shalu-a-pshin, Pyu-sya-li-nya, Kudu-ga, Madha-anyasa, Bolu-in-thin-sya, Yalu-a-pshin, Yushya-li-nya, Kudu-ga, Madha-anyasa, Bha-gudu-ro, Anyasa, Kudu, Yo-bha-gudu-ro, Era Dada-nama-da-chu-mya-ga, Lu-ro-lu, Mere Lurama nene mo dain thang chi biro duja. Thay me vrita jiji jeje ngwekong jeja kham yaswa luwe me Dusaika boluin jien lo tinsha jien lo. Yojiwa boluin jien lo tinsha jien lo. Name jilo mo jambyo biro lure lu miyo ha vrita jo miya vam. Vrita uzeno dwe ure sadhana jita dae. Kalam maji nabhi ma. Mouji ala khangan te de. Moube weya vreda ye. Drainji ala khangan nyanya. Chandra ni zhe. Thutu bhiya luci ni ga. Dakhansi dakhansi. Ali lu. Luja dari. Toro miya miya. Daime ali jiao ma. Ta uri do luci ngani. Drain te kulo. Thi kalam nabhi ga. Drain te kulo. Kono yutha. Erakonon yubiro ma vreda, eri dhanyi apji, luname vreda didili jibiro, druye kumani name jigo dhanyi apji, jigaja jita poe, ailo jita. Era vreda isina ji, gosivaya deku jonya, ko lama ma jonya lo siye, era bia me po. Ah, dhanyu lalo, lo zonja sedein po, di sedein e di dhany ma, to tadalong jonya vidap chetwa. Erau biarlah, no. Boleh jenlo, tinsha jenlo,
อ้อมเย็นเจริญลู่ลู่เร็วลู่บาลู่รู้อันยันซาลู่โยบาลู่รู้นารกาบอลุยินที่ฉันลู่เย็นโมเป็นเนี่ยนารกาเต็มยุกับดีได้ยาลู่มูเร็วมาเร็วดีได้สกาลีเดลงสีเร็วท้าวมีเย็นบาซ้อยามีเย็นแม่แม่ลาดมาท้องซ้อมมายามีท้องซ้อมมาละ เดี๋ยวยามีเสียส่งท้าวมีบาส่งน้องท้าวมีเดี๋ยวยาส่งเนี่ยลูมิโอดีรู้เดี๋ยวไอ้ลูกก็ลูกจะโน่นน่าเลยอ่ะเดี๋ยวจะอยู่เบียบยาเอารู้เดี๋ยวทุกทีเสียงบอกยาสอบยาเสียงโหเลยกระโดดน่ะกระโดดน่าสุราบารู้ดันน่าละเยาวารู้ เออพระบาทมีมานั่งกันมาพระบาทพระเยติยารีนั่งลงมาดีสีเรบกุรีกับพระหัวเรกระดูนังสุเรติสกังตันนาสุเรนี่ยาสีริกุโตกันจอมเดชะชนะจัวว่าเรบกุอุสระนาบีจงเรบกุกับมิมิเยอุสระยิรนาสีนวมาเรบกุตันนาบีรอมาสังชาวตาลูรันนาจิญูระเนาะกุญีปีระ เอ้าก็รู้ข้อรู้ก็รู้นะเดี๋ยวไอ้ลูกมันพิจิตรมูลาพิจิตรถ้าลูกเล่นลูกเสียงดีเด็ดยันยามเมื่อสุดเลยสิมีวันเนี่ยลูกเล่นลูกมีวันเดี๋ยวได้อันยันซาลูกเสียตัวเลยลูกมาบ้าบ้าลูกรู้เดี๋ยวได้บ้าลูกรู้อันยันซาลูกไอ้ลูกมีวันเดี๋ยวได้ยินจะท่องดูรู้ก็จูชีวามาชิบูเนาะสุดเลยบอลเวนทิชา ยาลูอาพิยูชาลีญากุโดกามาดาอัญญาสาภากุโดรุท้าสิมรีดัญญาสากุโดบิบิบิสุยนารกากุโดตมิโอกาอัลลาซังกุโดภากุโดเรสุไลโลกีฉันดามิโอกุกามพิย ยูชาลีญากุโดกามาดาอัลลาซาลอกีฉันดามิโอกุกามชินยูชาลีญากุโดกามาดาอัลลาซาบากุโดโรเรื่องลอกีฉันดาลอกีฉันดามิโอกุบิโรมากุโดบิโอยเอริกุโดกาอัลลาซากุโดลุกมายาบากุโดโรเอรอบเรื่องลอกีฉันดาดิมิโอกุบิโรกามุบิโอเรกามุดคุบิโอเรสุราเรื่องใดสักวันนี้คุบเรื่องใดจีบิโอบิโอลูดิยาแต่มุชีเรบรมยาจีตลงกุบเรื่องใดปัญทาเรปอ เออแต่มุชีเรพระมียาบันทารีปกุกะดิเนมิสิวลูนงลูอะแล้วมีอันนี้บิดอปงยีบันยีเยอะบิดอปงยีจีเดปงยีจีเดเนโอลาโรตัวปงยีสาจินเซปปลังคนเลลาวาโอมยาเจ้ามารับเสมาสิวฮอลีพระมียาเนจูเลจินลูเรื่อยพระมียากูบานเลมารู เออบุญีบันยีอยู่แล้วเรื่องปกุกะแต่มุ่งมั่นสิเรื่องยากุปัญญ์บีเมตุอดีตยังสิเออเราเรื่องแบบนี้เราจะหาไม่สิบยาจูกันดีมาบุญีบันเนี่ยมาบุญีทุกเดียร์เราบาระขมีอาบรมยาตลงเนี่ยแต่เมื่อขมีอาเมียนันเนี่ยจูกันชิคกี้พายลงมือจูบรมยาตลงเนี่ยเป็นสงครามบีโร่ยุบามฮอลีบุญีทุกเดียร์ลงขมีอาจูบีบามเมื่อสุรบุญีบันยีเอฟบีโร่บรมยากุปเรื่อย ข้อมูลเยอะบิดอปียงตัวเองเออเราเรื่อยบุญยี่บันยี่ยาไรเดอเออเราปกุกะเออเราบุญยี่บันยี่มียงมียาบิดอฮ่างาก็บรมยาตลงเนี่ยเวดูว่าบุญยี่ทุกเดียร์ลงงาบิดตัวเรศบิดอบุญยี่บันยี่มียงมียาบิดอเรื่อยดูโอเรงาเมียบีเมียบีลูโอเดเรบลูโอระเรื่อยมียาด่าลาเชียงน่ะเจียมเยาว์เชียงตัวละเนาะ เออเราพยายามด่าแต่นามาลู่ไรลู่ไรงารู้เราเมียบีลูกมาอ้อมบีเนี่ยสีทามาได้ยังลู่ยินเนี่ยพับเชือดตัวเชื่องตัว
Tiro berita jauh dah, balai lu mili, unadi bermula. Unadi jauh lu lure, unadi jauh lu adila lu jauh cene, unadi jauh lu wibadana sure. Eri unadi jauh lu eri lu de lu biroma, unadi sire donzer bume, karena biam sire tu em berita ini siung bala, no? Apa dia doa lau? Ero kamu degu biubi biu tu, cua sudah ni, di kamu jauh nabi man, nada apa biar si, nada mi depan ngapa biar ni, ni biar si, apa jam apa biar si, sejauh ini biar si, deh dah ini sudah mula, nabi dogo unadi lodo lah, jam apa dogo, sejauh ini dogo. Ero unadi melode logi cina zure, eri deh dah ini lunet jamaru ye di bawah. Bahama lama jalan, kita ini bunyi jinnya dure lu kita tu mau jalan. Mana duro? Tiada ni beramian suraga, kita nada nadiin juni jare kaumu, kaumu apa baru beramian? Ero kaumu ga beramian, kaumu bencinga, hari nada nadiin macam sini jare, hari dure lu malah. Tazul jin, kita hari dia nani jare, dia nabi kita bau. Turugang alunga bahan siniro, peramia bahan sini. Tengok. Enam hari dah biran le peramia jigo boi ini lezare lunong lu alung macam siapa? Kamu rugu biu biro, eri nabi masure su, logi cemar sure su, kau lusi yang di dah. Tengok si le ku peramia jigo boi ini lezare de lupsi dua bilu, di dah tu wajalai. No, era berita ini kudo wa bagudo bishe doaro Allah sa kudo, jambio. Sulai logi chanda, miogu gabshe, piushalinya kudo ga, mada Allah sa bagudo ro. Enam hari ini dia lazat guru bersih doara logi suri logi chenari gu miobiro kamu biu su download. Enam hari ini beramia bayne bogo dunia luar mau gure. Beramia gu bogi ne lem sabu tiga adinya sih le bogo jara. Balo download sura beramia ligu yang cewang tu bobi. Beramia yang cewang balo do bobi. Narakah hari beramia gu yang tuh ambu biro ma ini yang dia kah berita ini hadu bayne swilles ugline hu berima gua biro yang tuh ni de beramia ne swine kudre erama berita ini tiga tambusi de beramia bayne tambusi de lulu kore no erama berita ini yang le ambu beramia li bu ni de lube berita ini ku piu ni de ku tu ku yang le Yang dok, jubitna awam dia ini, ludepu luyane, belu loro. Yang jawab belu loraro, ludepu. Rasul ini dia ini, belu ludep merosro, bahwe luludeng gada di malu swa. Yoji, dengana di malu sulai luci yang dia bolili, yang terlili, cila cila dulu. Dengana di malu. Jadi orang ayam juga lulus ini, dia itu cuci. Erah itu dia sura tangi ka flu, yang dia. Oh, tangi ka lulus dia jadi di lain. Orang lulus dia malai, oh, bogli ka flu, yang dia bawa. Bogli ka flu sura ka bogo gu suai suai mian mian bogo udia gu suai suai mian mian cinyu biru lula. Era ubi dah itu mah biru, bogli kan luka, panen dua ratus orang. Hoi seli kan dah maju ni deh mah, bayi mah ni deh mah niya dah luka, bogli kan luka. Abu jiro leh mana je, bi jiro leh naya me. Ini dah aw jiro leh me, kem me tu ya, weji go lanci lo ya lah. Oh, ini dah seli kan sura time me, seli kan time dah lau me, cilo ya, no, cimiao ne ko, no, apa je do, cimiao. Era memberi dari bogliga lulu suraga. Hari selingan zaman yang mandira, cihara cimyang dulu beri, ajuwe jaro le beri cimyang ni. Mamila, baluro bogliga atlu.
นั่นก็ฮะเดี๋ยวได้ตั้งกี่กันตั้งกันตาจีมาลุสุบุกุสเวมีบิวเอเนตาดนามาตั้งกันกูจีนูบีโรดูเรลูมิวเจโรเดี๋ยวได้ปานเดือดร้อนสุโรแมนดลีดาวน์เทปบอยยอดตัวเด็กวันนี้ก็แมนดลีดาวน์เทปบอยนี่จีเรลุสิฮู้มีอากุลันจีเมริยาเลดุยะอาศิลันจียังเงินดาวน์เลดุยะอาหน้าลันจีเมงกงเลดุยะสกายเลดุยะเจ้าเซเลดุยะ นั่นโอจิโกเลยบ่บ่กันนี่มูบีโร่คงตุยอ่ะตุยเอาละนั่นก็มูบ่จีไลองเดี๋ยวได้บ่กังเงินเจจิโกมีสิ่งที่สมมีเอาละเอ้ตั้งกี่กันลูซูระเอริมันลีดาวน์เทปบ่ยอดตัวเดลูเน่ดูเรลูกเดี๋ยวได้จิตวิจารเจียบยันเดลูจูบีเล่เจียบยันจูบีเล่บาบีโดเจียบยันโอ้บริมยาโกยองเทอองเดี๋ยวได้ปวดดอกยองเนี่ยจะเพิ่มเพิ่มมันทั่วบุล่ะ บุ๋มไปดูสิจีนี่รีเต้นเลยดูสิยอมมาตุยอ่ะน้อเอร่ากูไปยังยอมทั้งตัวเลยเว้ยเบิดได้ตั้งกันตาดีมาลูกไอ้ลูกตาดนารอมาบุกอุศมีอยู่เว้ยเนี่ยถ้าเกิดลูกอันเดียร์ตาดนามาเบิดได้ตั้งกันชิมันบีโร่ดูเลยสิเอริลูกจูจีเร่ลูกเบิดได้ตัวจ้าบ้าถ้าสมบูรณ์ยังยอมทั้งไปละกูดูเรื่องเบิดได้ยอมทั้งมาลาบุล่ะ เออยังช่วยอะไรปรมยากุบได้ไหมฮัลโหลช่วยเนี่ยกดปานกอดอ๋อปรมยากาเลดัมบูชีช่วยกาเลดัมบูชีดัมบูชีราชินทัดดูบุญยัดวะเนาะช่วยสุราบารุลูกไม่ยังอุณาดีไม่ชีเร่ในบ้านลูกพ่อจ้าช่วยสุราบารุอุณาดีไม่ชีเร่ในบ้านถ้าส่วนกามุกะปรมยาช่วยกาในบ้าน เดี๋ยวได้ดัมบูมีสิบุล่ะดัมบูจีมันตัวบุล่ะถ้าสมมติได้ดังกันตาจีมาลุสุบีเองช่วยเนี่ยกูตัวลุในบ้านนั่นตาพิเศษโยฮอดูยังโยเออแล้วดังกันตาจีมาในบ้านนั่นตาพิเศษโยฮอดูลุสุยิงสุนลีเดซองลาวนากาซาบีโรพากูดูพิจารณาลุสุยอเมียซากูดูโย สุรัตน์ดันเดียวกูพวันยมมาลูกพบยุญญากูดูกามาดาอเมียซาดันเดียวกูพวันยมมาลูกพบยุญญากูดูกามาดาอเมียซาปากูดูรู้ไปได้เป็นนิยมรู้ อันยังใจเย่เป็นนิยมรู้ถ้าสิ่งนี้เราจะรู้กันมาบ่ตรงกันดีธรรมะบาลมีจูจังเพื่ออาลุงน้องจงยาเดบกุมยากอดีนี่ธรรมะดานะบูโจจาเดลูกชิ้นนี้ก็อาลุงน้องที่อันนั้นนี่จาเดบริตาบ่ตรงกันนี่ก็ตาดานารอนนี่สิ่งนี้สิ่งนี้สิ่งดูเรื่องมุ่ยเย่เย่อยู่จาเดกันเนี่ยเนี่ยมีอะไรรู้สิทามิวเนี่ยมาลูเดมูละ ถ้าสิ่งนี้ใดนี้ใดบาลูโรอเมียซาลูบาลูโรเอริลูสีสันสีทันเดเดสุรังเดเดสุยอเมียซาลูชิลูชีเอเนเบิดได้ฮอริพยายามเปลี่ยนละเล็กลิ้นเนี่ยกันที่จะสีเลือดกันเลยจูชีต่อยูจีชีดกันเลยจูจีเลยนั่นก็เบิดได้สุนทรสงฆ์ลาวนากันเลยพยายามมาจังสังมา เดินดังชีท้องชีลูมาโมูได้ยินนี่นี่ลูเห็นไหมกูเสียท่าได้ยินอะไรลูวะลูดีละลูจีละลูจีไปได้ยินไปได้ยินจูบกามันจีบุลาเออเราอะไรสักการีเนี่ยดีดีไล่เด็ดไปได้ยินดีดีอ่ะกูพยายามจะสอนกันมีอุดมีอาซานีเด็กอุ้ยเซลันลีเด็กคู่กูพยายามมาดามจู ชิดารู้งาพิยาตาดนามะมีอุดมีลีดอุติสีระเบ้ทำไมอุซารนารอสีเร่เร่สีระนามะสีเอบูเร่เรียกได้เบี้ยวอุซารนารอสีระนาอุซารอมวยเร่สีระนามะมวยบูเอริมีอุดมีอาซานีดูเยสระนารุกัดดูนามะนักเสวยจูเลกามะสีบูเร่ ดีละดันซาเซนทาปัดดันซาเอริมยูดมิอาซานีดูเยติซาลัมพยาบมาโคตรเลลุไม่ยินได้ได้มาไลสิรวันเจ้ามาโคเรลุทว่าเจ้าเพเจ้า
ตาจองตันนาติณีรัญญาติกะเอกันตะเมยะภะคะวะตะวิฏฐิยะวิเรติสีตะวะนิอานาถะเบญีกะตะอารามิเอกันวะโตตะเมยะกะนะเอกันตะเมยะกะระวะนะภะคะวะบงฉอบะตะเกณฑ์พะยะศีกุรุเมติตาวิฏฐิยันตาวิฏฐิญุเยนิ สีดาวันนี้สีดวงยาวมองตะทีจองไหนวิเรติเลี้ยงได้ยะตัวลีบาเอติยามญาติชินเปียวตะดินต้องดอมูเกบาเวตะดีสีดาวันนี้สวดตาวรีภิญมงสีดวงจองไดดอมากิยังเวเลียวสันดอมูเดโทฉิงนงกา ဒီသိမြတ်စွာဘုရားရှင်ရဲ့ဘေးနားမှာတာဝကကြီးသုံးပါးသတင်းသုံးနေကြရှင်သာရိပုတ္တရာရဲ့ရှင်မောဂလန်ရဲ့အရှင်အာနန္ဒဘယ်နှပါးလဲအဲ့ဒီသုံးပါးသတင်းသုံးနေပေမဲ့ဒေသကြီးထင်ရှားတဲ့တာဝကကြီးတပါးဘုရားနာမှာမတွေ့ရဘူးသူကဘယ်သူတုံးဆိုတော့ဒူရင်းယဣတရိယတဲ့ရှင်မကတ္တဗရှင်မကတ္တဗကပြည်တဲ့အများနဲ့မနေဘဲနဲ့တပါးတဲ့တိုးထဲမှာပိပလိသံဂူကြီးထဲမှာတပါးတဲ့သတင်းသုံး ဒီတော့ဘိဗိလန်ဂူရဲမှာတပါးတဲ့တရင်သုံးနဲ့ရှင်မကတ္တဗဘာဖြစ်လို့တပါးတဲ့နေတာတော့လို့ဆိုရင်အကြောင်းရှိတယ်ကြီးညူစရာဂုံပူလေးတွေထွက်လာဒေသကြီးဘဟုဇနသင်္ကဟောဒုခောတဲ့လူများစွာနဲ့ဆက်ဆံရတာကိုပဲဒေသကြီးသူကဘလို့ထင်တော့လို့ဆိုရင်ဒုက္ခလို့ထင်နေတယ်ဘလို့ထင်တော့ ตราวาสกฤษณ์เมียนๆหลูรบองมาหลูรีหลูรีเบิดไอ้หลูมะซู้เนี่ยหนีจักหลูบวยสีหลูต้ายวายยีเนี่ยหนีย่ะดาเบิดไอ้ทุกข์ไม่มีหูล่ะจีวาชันนาตุกูเบิดไอ้ไม่ชันนาได้ปู่กูอ่ะมะนาหลูจักดิฮะเปียวจักดิอ่าตะบုတ်เลิ่นๆเปียวจักดิอ่าตะรู้ซีบัวขึ้นมาพอตรุอ่ะเบลุหลุดตาอิบาอิญาอิซัดดิเบิดไอ้ไต่ไข่จักเปียงซูจักเบิดไอ้ซินเยเสียมะใส่ซินเยเสียมะก้าวมุล่ะ ဘုဇဏသင်္ကဟောတုပေါ့လူတွေနဲ့ဆက်ဆံရတဲ့ဒုက္ခအဲ့တော့ဒီတော့ခုဥစဉ်သက်45နှစ်ဥစဉ်ကိုကန်ထပ်တာတဲ့ရဟန်းကရမ်းမှာ40နဲ့ခုနှစ်ဦးရှိအဲ့တော့ဒီတော့ဥစဉ်အသက်35နှစ်လောက်ထိပေါ့ကိုကြည်ညိုလို့ကန်ထပ်တယ်လို့ဆိုလို့ရှိရင်ဥစဉ်ကနည်းနည်းလေးပျော်မိတာငါငါကြည်ညိုတဲ့တက္ကမတူတူတယ်မိသားစုဝင်တက္ကမတူတူတယ်ပေါ့ အဲ့လိုစိတ်ထဲမှာသာယာမိတာပျော်မိတာဘယ်ဟိုအသက်30 90လောက်ထိအခုဒီတဲ့ကြီးဘာလို့တုံးဆိုတော့ဒကာမတွေများနေလေယဉ်ချာချာနေလို့ရှိယဉ်ချာမှုအကြောင်းပြုပြီးတော့ဒီတဲ့ကြီးစိတ်သောကတွေဒုက္ခတွေရောက်လာတာတွေသိပြီးတော့မှဥစဉ်ကဟိုအီးချမ်းချမ်းလေးနေတာဒီတဲ့ကြီးခုနှစ်နှစ်လောက်ရှိသွားပြီအဲ့တော့ဒီတဲ့ဟာကြီးညိုတယ်ဆိုပြီးတော့ကန်ထက်ကန်ထက်ပြီးလို့ဆိုရင်ဟော ကြည့်ညိုတယ်ဆိုပြီးတော့ကြောင်းဆောက်။အော်ကြောင်းဆောက်ပြီးဆိုမှဘာလို့တုံးဆိုတော့အုတ်ချုပ်ခံရတဲ့ဘဝရောက်တယ်။ရှင်မြဒီကြောင်းမဝင်နေပါဘူး။ဟိုကြောင်းမဝင်နေနဲ့။ဒီကရင်မဝင်အေးရမယ်။ဟိုကရင်မဝင်အေးနဲ့။ဒီဆုံးမဲ့စားမယ်။ဟိုဆုံးမဲ့စားနဲ့။ဒီသင်္ကန်းမဲ့ဝဲ။ဟိုသင်္ကန်းမဝဲနဲ့။နောက်တော့ကရှိသေးတယ်။အမေရှင်မြဒီတရားပဲဟောဟိုတရားမဟောနဲ့။ဒီလိုကပါသေးတယ်
mala bawa tiaw ne tiaw balu dong ucho. Era wuma yudami ziwa dada bawa mana nganai acanai loga dua. Kunai lama jalan lusi, mudaaga, jom eh bo, alonzon ziwa jadi naib bo, ni di sini mah jalan, belingan ni cina, ini dah balu daro, ucho, yo balu daro, era mudaaga le, nyasne naib, naib lama jalan, mudmi eh jom eh bo, si zaman mah, mian mah, si di la, di sini luam jalan le cina mabu, he naik le ada, ini dah ucho, balu daro, ini dah uzin ujar ucho mah lusi la, si de lih sedo, yang amari, oh kuwe biobi. Era di dalam kauzingu, yang mana dia akan lamira, si mian mian umi de, bami marosro, dupsha malah, dibirosha malah, lobo, dupsha cina pihade, dupsha dibiros pihade, dibiros pihade cina dupsha de, macam mana tu lalu kalau dibiros jauhnya cia macam cahur de, kita sini aji biar mian jah, di punyi izan ni atau thad, lolo, di lolo, di dalam
Tajam bahudana dhingo tukho. Lumyazwane sesanyara dhirai bharo tukha. Yo bharo. Ero dhirai dhadana maata genchinyu thate. Dharamari charo. Bhunirine ninikaka. Manijabu. Luzyan siyan vuvika. Lure. Ra bhunirika lebreda. Dhgeni thate bhunir charo. Dharamari ne yo yo shesha ji breda ye. Tiyin tani dhilo manijabu. No? Ari lu breda chitin. Narukhaan vedayi, Shema Gatavata Vare Nire Narukhaan Jinyu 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 Gombo Lita Kuga Neza Navo Kuli Dure Lure Lure Lu Suyin Duwa Adhidhe Bham Shichin Nere Ahama Shichin Bure Vedayi Sururaga Majini Chin Bure Vedayi Varo Oma Bhojine Daga Daka Dwe Majini Devu Naka Dwe Yen Vedayi Varo Seya Daga Longa Dwe Lu Suyin Do Bhoji Do Raga Vedai Dabhoji Dhoraga Yencha Labi Soyin Oh Dhakaramari Sura Vedai Sivayi Lokja Doga Apshabjane Nija Ero Yencha Labi Sura Doga Jijje Yalo Shin Bdu Labi Do Yen Shauk Dabhoji Bdu La Shauk Do Ha Shemya Dviro Me Velo Sime Bira Apshya Velo Sivabje Dwara Apshya Ero Yencha Labi Sura Vedai Sivayi Lokja Doga Apshabjane Nija Sime Bira Shabu E So Biro Vedai Jhanyare Kukwe Khanyare Bhoji Makom Vedai Doga Mepshibula Pabelo dhokap shetaro. Yin cha lo. Pabelo. Vanli ma vreda yu zin dhkhatiya. Era vanli li ngā lo vreda yu swela viro ma uzin go tu. Lubiro zua kato. Kato yin e vreda ngura. Era bhamyo nyabyo nangura uzin segura. Dhkha yiro dhkma yi bhaap shetaro. Dhadmi bhaap shetaro. Uzin go bhyo bhaasaro. Tuha mochi viro bhyo. Uzin ane vduma bhaam shet bhaude dhize zi cha lo bhaar. Vreda yu dhize zai. Paro. Era vira uziyan le maninamu duwa ngukuwa jibo. Era duwa mchinnahu moji. Shemiya kuraka longunaku. Shemiya jirele. Shemiya palo jira rone. Jowa rizeya uwewe tera to chare sura. Jowa biolu jira sura. Ngunire raka bian jirole. No? Hello. Tahajam vira yinkuji. Naroka. Ponyine raka sasan yin sura niyama. Ponyine raka bhalo dono sura. Tadana piu. Yo, balo do. Eri dhadana abhyu nere bhojiri gul. Gharamariya balo do. Dhadana abhyu nere swantingan jansi jisi leva thoppan. Kuma diru jerwan dhamakri ka kutiyan hore po. Pahoro. Ero vredai diriyan vama mudame mirasu ka dhamapu sa tlure po. Ta uzengo tluramu dhadana ro tue. Uzengye parayita dhadana abhyu longani tue balo da ro tlura. Turu lura go. Piyambhiro sadhinyan sa, payabjin, jirin jigan tu, sajirai sa, toyoare yaukbo viro vedaye, piyan flura. Ero siyaragaru ye satsan jiha. Chaunla vilo soyen, bhoji ka le go dadana kaisa achyangu ve pyo. Makamula, dharamari ka le ve dhi bhoji bha dadana pyu ni le po, bhari lo ni le, bheri rano ka ni viro, dhutanai na li go dhutlu, dhagu ve shao. Ero vreda yi siyane daga lebhenpa bambiro che jambyo, nalong jambyo, bha jang, nya jang ni lebhenpa lulu paong ni vreda yi eri siyago, eri daga bhajya dwaro suro ayyudhi tam dwaro bhajya dwaro naraka ayyudhi tam iso yi vreda yi bhoji gu daga ga chaudhi la vreda yi ma jauta vusu yi nao son lura rao makaong jang pura de makaong bhajya do Bikere to gula ka uzen ma gwe na ka yuanji te yuan. Lidai buwede ya di ma bubyene di ta diya dwa ho toro bema na ve. Talan lung phoni deri ne. Biro bena jika ne. Era bidai ay diya ome yuan yao do duro ay ma de phu ho. Yin se na uzen ka. Ayin zolo jien go me ay na ma uzen ma ne jien. Tane duro bjo bia de ka yiro lo ay na ma de bia zin ne. Uzen go jang po bhe ba palo bje bje uzen nita pa re lo. Kāne jāng pēnā, jāng ābhītāyī, shī hong jāng yīlu sūrā. Akhāmajī, akhāmajī rā bālā dāng sūrā. O kārīn chā bīrā mā dhrūtanā yīnā akhām pōyātā, bīnān jūnē dāyīnē pā bīrā. Kālā gājī nē pā. Ērā bītāyī, uzīyā kārīn mātlē, ē mēsīyā bējīrā, kālā gā dāng sūngā sālī tā pāmī. Kālāntū māngsāndī, Erop dia uzi apa? Iya melihat bunyi dah biasa. Tapi ada jauh. Erop dia itu si jauh lo, mai dah lo. Diru jeru, nama itu doma le suro.
Pony Lingay, a John of Winnie, a Pony Ludivido, Kanawa G, the idea, Ludide, HM, Ulu, the Virago, Wayanda, Litwa, Ekia, eh, to get the sea jolly. Era did a Pony Jimbo, Valozo, Ludi, Magong Jumbo. Era yet, hey, madam, Ludi on TV, Lucin, Dide Bugu, Tamino, Enyu, Chang, Janet Ludia, Moye. Aware of Rida, Nirhan Lee, Cho, Eakin Lee, Cho, Klagali, Cho, John Labo, Bobby, Mabiamu, Koyi Madira, Shimia, Dadi, Dora, the Mia, Tamibia, the Vira Nirhan Chola. Do go on, Yodon, Shimia, Bakomo, Machane, no, Ladira, no. Aero Rida, Sinaji. Aero Guma, Madonji, and Luke, Rida, John Buddhist, or John of India, Vadana, Tudara Muro, Rida, Loma, Donya Mama. เออเราเรียกได้สินะอุเซียนสินะมีเด้ออ๋อลูกเรียนลูกเรียนมะก้องจ้องปูมะตาจังเกเรเปียสีปูมาสู่ปูเสียปูแลอกงปูบ่มะปูแลบ่มันปูเนี่ยบ่มะตาจังเกเรเปียสีอ่ะทําไมได้อีนี่จังเกรามาหมดน่ะนกะเลยจันน่ะซวยจูแลจันน่ะแล้วก็แลจันน่ะเอ้อห่าดีจ้ะเราไม่ปูหูเปียเนาะเออเราอุเซียนเลยไปกะละกาจีปัดถ่าได้คันเนี่ยตามไอ้เยอะน่ะอาชิมยะดามะตาจังเกเรนกะเปียซวยจูเปียแล้วก็เปียตะบี้เราไม่ท้าเยอะลูกอาชิมยะลูเรเปียลาเก อะไรจะรู้ไปบ่ได้เอี้ยเลยอุ้ยสิกะดำอยู่เนาะทีโลแต่อย่างชิมังกัตตะวะกะไอ้หลูธารามารีเนี่ยสัจจันเนี่ยกามะโตกะกูมาสุลุได้ได้ยินๆชาๆมะนี่ผู้เด้เปียนี่ดล่ะได้ได้ยินๆชาๆนี่ดล่ะมะนี่นอกจากนี้ได้ชิมังกัตตะวะจีนอกจากจีญูเสียกงบุรีตะคู่กะตาติโกเนี่ยพากอนเนาะ เอ็ดห้านี่ถ้าทูนวะจังลงวะไม่ต้องลงเด็ดตาดีคนนั่นแหละพี่สาวพากันเนาะตาดีก็เรื่อยๆนั่นเลยอย่างเดียวเลยเชื่อว่ามาสงสารเราไม่ใจสงสารเราไม่จะตายอย่างว่าตายนี่จะวันลงอับจีบชินีรู้เลยเป็นยันน่ะพิมพ์มาตัวนั่นก็เชื่อมองยิ้มเบี้ยวงั้นใจจะวันลงอับจีบชินีรู้เลยเป็นยันน่ะไม่มาตัวเนาะเรื่อยๆก้อนน่ะสุรากูบาลอดอดับยี่นี่นี่ ดีขนาดไหนตอนนั้นสุราบาลอดได้ได้จีนูเซียมก็มุลาดีขนาดนั้นพอตัวบริได้บาบาบกุโรยันดาบกุบาบกุโรเอ้อุเซนอบริได้ยันดาบุบาลอมยาบาลมีลูดีเลมดีบุบริได้ตัวกว่าละแล้วมันเนี่ยมูลินลูซงวันจีไรเดหิงกงลิมยาตะกวนวาลูเซียนกูยังเอาเชนาลูลูที่กูยังมันเชนาลูเซียนได้ลูกอะไรดีเลยมันเนี่ยก็เบิดาเซียนนี่ตัวกว่าละ อันนี้ก็อ่อนอันนี้อ่อนเลยสุดอุเซียนมีเสียงบูรณะตาบ้ามีอับเชลเล่บ่ไม่ขอบิรมะเสียงยี่เนี่ยตัวพี่เดี๋ยวเสียงยี่ตัวพี่เราเสียงยี่ฟีด้วยอะไรไม่รู้ยี่เลยเสียงบูรณะเดจีเดสีพงนะทำไมไม่ได้ที่กากาโรที่ยองกับพี่พูดด้วยที่อวุธยาเลสันนิราสุโรที่อวุธเล็กขันเนี่ยค่ะกูหลังจากเนี่ยที่จันเนี่ยหลังนี้กูเล่มขันสีเนี่ยนั่นก็ฟีด้วย เจ้าหญิงว่าเพียงสุดดีกาเลยไม่รู้ยี่เลยสามช่องว่าไม่เลยพระช่องว่ามาตรงตัวดีกาเราวัดลาบ่สุดเลยได้ไม่ยากเลยอุเซงกูเชื่อจีเลยแต่ข้ามาวัดลาบ่เลยไปดูว่าไอ้วัดลาบ่ทุกคนเนี่ยบูรพ่อท่าแล้ววัดลาเมื่อไหร่กูอุเซงมาเลี้ยชูยี่เลยนะเนี่ยยานเนี่ยสังเกตสิกว่าเลยเพราะว่ามีอะไรก็วิจิตรมันดีขนาดเจ้าเลยกูใจดำซาร์เราดูมีดีอะไรอย่างว่างาดูมีอะไร สหังเกเรส่งมีอาชีพเกิดลาบ่เอ๊ะเชื่อมากระตบากะอะกองอสูรีกูเดี๋ยวยี่นี่นี่บาลอดอดีแค่ไหนเนี่ยกูเนี่ยยี่ส่งเนี่ยเอร่ากูบากงนกพอร์ตาดีกูบากงนั่นก็อะไรเดี๋ยวจีนูเดียกาวเนี่ยนั่นก็กงบุรีเด็กฟูกะทุกด้านนั้นติงกันกระไรตัดดี ลูเรลูเรลูซึ่งเรื่อยๆตัวก็สิ่งนั้นบาร์เร่ปกุมาอยู่บีโร่ชิมยาวสิ่งนั้นช่วยเนี่ยหาได้เนี่ยด้านเนี่ยการเนี่ยเรื่อยๆอุตส่าห์นะฉันน่าจะว่าเร่ปกุเรื่อยๆกิมซังกูสิ่งนั้นบาร์เร่ปกุดูแลซ้ำมาดูบาลอดอชิมยาวเถอะลูกค้าเรื่อยๆเอร่ากับบูบีโร่จีนูเดียมก้ามุลาเอร่าจีนูเดียก้าวเนี่ยเชื่อมากระตบากับเรื่อยๆมันเนี่ยโซยแรงกูเรียกมันนิโรธธรรมะบักกะท่า แต่ไปบีโร่ส่งกันจวบมาจวบกินได้ดูว่าเราโดนสุดหรอเทวาสกุลเนี่ยจีระที่กันนี่สิ่งยังส่งปกุงาจุ้ยชิมยองพระบกุโรสิ่งยังส่งปกุยามยอ
เออซีนซงปู่กูยวยจีเหมี่ยวเมซุบิรอมาจีไลดอเดดายเบดอเมียนโนซอยาซุจิวမျိုးเยอเปลี่ยนแบกกะเลรอเปลี่ยนเลรอซอนเลมาเดดาพูนาวลีตงมาอูเกนติอောက်กะมีดิโตเตนลีตะซุเทสภาเวงกะสภาดิกูเดดายชูบิรอมาไอ้อูเกนเนเทอောက်กะมีทูบิรอยาวมาเนมุยดาบาเนมุยรอยาวมาเนมุยนี่ ไอ้ยามาเนี่ยมวยสภากูมวยนี่เด้ลูกสู้ยินเดดายบาผิดล่ะบ่าวๆเปียวบ่าผิดล่ะเอ้บ่าวๆหล่นนี่เด้မျိုးသမီးเลี้ยงหมู่ตู้กูบาลีลูกขอတော့ลาซาเด้မြန်မာလူပြောတော့เดดายมีปอกติดูเด้มีปอกเปลี่ยนเปียวบ่าวไอ้มีปอกဆိုတဲ့မျိုးသမီးလေးရှင်မှာကသဘာကြီးမြင်ပြီလို့ဆိုတော့ อ๋อตนาสบุจิตเตกลีมางาชี้เหมี่ยวเบรดายตะเบ็บแป๊บพี่รอเลรอดิ่งจั่วตัวชิมากะตะบะกะรอเมียจีจั่วตาดาเมียนไล่เตมีปอกกะหูเล็กซิ้นยุกะนี่ลั่นช่องเลรองลีอะนี่ลั่นช่องเดยตะดาบันนี่บันนี่ชิมเมียจีพะยาเตตะดาขณะกลิ้งยัดดอมูบาอุ้มพะยาอะชิมพะยาขณะกลิ้งยัดดอมูบาอุ้มพะยาเด ဒီနေ့ခဏလေးရက်ပါဦးလို့ဆိုတော့ဘေးသားကြီးရက်ဦးကင်းလေးခေါင်းပေါ်မှာရွက်ရှင်မကသဘာရှိရအပြေးလွှားလာရှေ့ရောက်တော့ဦးကင်းအောက်ချရန်နဘက်နဲ့ဘေးသားကြီးပေါ်ပေါ်တီးဆုံးပြီးတော့မှအဲ့ဒီရှင်မကသဘာရဲ့တပိတ်သေးကိုသူအာပါတိယလောင်းထဲဘေးသားကြီးဘယ်လောင်းထဲတော့အာပါတိယတပိတ်သေးကိုဘာလို့လိုက်တော့လောင်းထဲ เอออาบาติยะตะเบ็ดแท้กูลองเทไล่ไปสรุปพี่โดมมาถ่ายพี่รอทีจีนี้5บาเนี่ยชิโกชิโกพี่โดมมาเบยได้ตู้สุตองเบยได้ดิกะนี้ญาอุเซนฮ้อไล่ได้ดิเตียะแท้มาฮอดิมีป้องเยสุตองนี้กะอดิกะอหลุต้องမျိုးแท้มาตู้หลุดิป๊อกๆหลุพี่รอบาหลุชิตวาตะเลสรุปเบยได้ตีบ่เนาะอีมีนาปุญญะกัมมีนะสรุติสาธรรมสานิตา ပန္နီရှင်မြတ်ကြီးဗျာအီမီနာပုံညာကံမီနာတပိတော်မှာမိပေါကဟောဒီပေါပေါတိလူရတဲ့အတွက်ကြောင့်မိပေါကပါလူတော့တပိတော်မှာမိပေါကဟောဒီပေါပေါတိလူရတဲ့အတွက်ကြောင့်တပိတော်မှာရေဘွားကိုလည်းပဲပေါပေါမြောင်မြောင်ရှိစေခြင်းလုံးလို့ဘယ်လိုဖြစ်ခြင်းတော့ပေါပေါမြောင်မြောင်ပြန်ပြော เบิดได้ซี้เดะก็ซี้ย้อมน่ะบาผิดขึ้นโหลเม็ดขึ้นบาผิดขึ้นโหลจ้องตาก็จ้องตัวดาเบิดได้บาลุขึ้นโหลซันเมบวยอ่องขึ้นโหลเบิดได้จ้องตัวพี่รอจ้องตาก็ซันเว้หมอบุสุยจ้องตาเนี่ยตู่เด้ล่ะซี้เดะก็ซี้ย้อมน่ะมีเมียผู้ชุ้งเนี่ยสุยซี้เดะเนี่ยตู่เด้ล่ะหลู่จ้ะเดะปกกุฤเม็ดมาหลู่ขึ้นปี่ตะเด้เนาะมะเมียเพ้เนี่ยซ้อๆก็อัญญ์ซ้าโหลอละซ้าโหลชิดเดะสุยเบิดได้ ไม่ชมมุล่ะเอ้อล่ะกูมีปอกก็ตู้หลู่ชมมาซูล่ะปอกๆเหมี่ยวๆเนี่ยเม็ดตัวดาเดดัยอเม็ดจี้ยาดาอตุรุเว้ลูกเดดัยตะโบจ่ะเนาะเอ้อล่ะกูเดดัยตู้สุตองน่ะอีเมนาปุญญะกัมมีนาตะบี้ดอมมามีปอกก็หรี่ปอกๆดีลูอะเรด้วยจองตะบี้ดอมมาเยบวชก็เลยเว้ปอกๆเหมี่ยวๆจิตสิจินเนี่ยด้วยจองโตมยีชิเมรุติ ธานิตะบันติโดมุอัตโตสัตตุทิสสาธรรมทิสสาลีบะอมันตยะโกทิสสาบะนะบะเปลี่ยนเปียวทุกขะตมุริยานิโรธะมรรคเปลี่ยนเปียวบ่ทิสสาธรรมทิสสาสู่ราสิญเยจินอมันเปลี่ยนเปียว เบิดได้บ่มั่นเนาะถ้าซื่อเบิดได้อาจารย์จูคว่ไล่ดอซีเยดากะอจูเตียซีเยดากะเบิดได้อจูโซดาอาจารย์แม่ဖြစ်ပါ့မလားอาจารย์จองบ่ဖြစ်တော့ပြောပါအောင်อาจารย์จองเบิดได้อาจารย์จองอจูဖြစ်ถ้าซื่อเบิดได้ซีเยดาတခုမလိုခြင်းဘူးဆိုရင်อาจารย์ကိုရောက်အောင်ရှာအဲ့ဒီอาจารย์ကိုမပယ်တင်ဘူးလား ဒီတော့ဗေဒ္ဒရေခုကြတော့မလီစင်းရပြီဆိုရင်ပြောကြတယ်မလီစင်းရတာစင်းရလိုက်တာသေခြင်းတာပဲသေမအီးမဒေဒ္ဒရေစင်းချောင်းကြဘယ်သူမှမရှာဟုတ်တော့မလားအဲ့ဒါဗေဒ္ဒဥစဉ်တို့သူသဖြင့်နိုင်ငံရေးခြားတိရောက်လို့ရှိရင်ဥစဉ်က
เดี๋ยวจะเสียงหอหอบีบีลุสอย่างนี้มันนี่เด็บเอราบีดาในงานอันนั้นผู้ดูได้เสียงเลือดเอราบีดาวิ่งในงานนี้อุจจารุตัวบีคู่อันนี้ในงานเปลี่ยนละตัวโอ้มาลีชาโกยาวตัวเอราที่อันเดียวเป็นหอบีดาเนี่ยเดี๋ยวอยู่เสียงกูเกิดเสียงอีกันเนี่ยจะในงานลงเสียเดี๋ยวมีอะไรมาเป็นเนี่ยอุจจารุตัวบีชาวจี พอยู่โน่นโดนยิ่งชาวจีนอ่ะโดนโลสุรบดีได้ไอ้ดีมาลีชาสุดเลยนั่งกันก็ลุ่นเลยยิ่งยากมาจ้าดิเออมาจ้าดิโน่ดูรูปลูมยันดูเดอองลูกจ้าดิเราที่ดูเดวีเรสุรากูดีบูดเวอุจยันโดนจีโตสุยมดีได้พายุอารมณ์โตยัวยัวบารมณ์อาทิตย์เดียวมดีได้อุจยันมวยจัดดียัวกลีลูลงกันเลยเส้นเล่ากัน เอาไม่มาอย่างนี้เลยวิญญาณยวากลีลูยวามิวมาลีชามาไล่ชาจีเดี๋ยวเราจะโน้มวิญญาณดีกับคู่วันเลี้ยมิวเนี่ยสิจันพูนได้ยวากลีเอ็งจีสิเสเอร่าเอ็งจีสิเสสิได้ยวากลีลงเรศเส้นเล่ากับเดี๋ยวได้กันนายสุยุริกาธาลงจงอ๋อนั่นก็เดี๋ยวได้ยวากลีอุเลบาลวาโดนโลสุรกัดกาลามบูบเดี๋ยวได้เช่นดากูบ่าวดีพอบีรอมา วันนี้อะไรกันนะสูเนี่ยพี่อะไรมาเดี๋ยวจะกันแล้วท่านอาจารย์รีบออกมาคว้าบีรอมาเอราบีดาท่านจูเนจีบีรอตกขจัดรู้ดีรู้ลึกจัดนั่นก็เดี๋ยวได้ยินเสียงจีเรียกว่ากันเลยยี่ยาบูด้วยแต่ไม่เล่าตัวบีรอมาจีจูยิ่งขยันซาดิยอมมีสิบพยายามมีสิบวิเชียมมีสิบวิเรื่องยังมีสิบจะเก็บเดี๋ยวได้พิสันจะได้ยัวลีบีรอบีดาอุจิ เดี๋ยวเราไปดูสิเดี๋ยวสักครั้งดีกว่ามีโอกาสดันนั่นสิลีนเนี่ยมาเชื่อมกับยามีโร่จอนไทยเนาะนั่นสิลีนเนี่ยกันดีนั่นสิคนนี้ที่จอนไทยเนาะเนจูดมักรีกันลีดวังสิเกเอาเดี๋ยวเราดูสิงห์กันตอนนั้นมาเชื่อมกับยามีโร่ยาลาเร่วุฒิจิงวยังงาวุฒิมุจิเมวุปรายดาตัวเบลุสุรากุอะไรจริงเลยกันสิเดี๋ยวมาสมเจ้าดีโร่เนจูดมักรีกันลุสุรากุอะไรชิมกันนากา สีกงโดจงโดโอ้โหยจงโดจงเนี่ยก็ยวาลีดีอันนั้นคุณจงเนี่ยยวาลีดีนั่นก็ใครเนี่ยยวาลีดีอุทลีเนี่ยเล่เนี่ยเดี๋ยวได้ดูตัวอะไรขั้วลีเจ้าเราเลยเว้ต้องมีมาเดี๋ยวได้กูเอกลีกูจะต้องลีกูกันวิโรมาชี้จริงแล้วสยองไอ้ลูกเนี่ยเดี๋ยวได้ที่ยังหกเอ๋ยไอ้เราดองยังว่าเส้นบุตรที่ยังว่ารันสุรยาเรามาบูชาเลยลุนเนปโอเนราลีรูเบอุจิยสุจาว พี่รองมาดีได้อุจิโนแต่เจ้าล่าสุดกุลาสุดเชียนโตยวัดดีได้เลยกูบอกจังเตจัดอ่ะมีอยู่เจ็ดตอนสามปอเอร่าอยู่เลยเป็นกงสุดาวนี้เนี่ยเช่เล่เนี่ยดีได้อุจิยาเรามาอุจารีดีเนี่ยอุจิมวยจัดดียวัดตัวพยายามเต็มเวนามาที่เดลีสาวีรอดัตตลอดสาวีรอมาอุจิงาเอรีปัจจามาสุดาเดียงอยู่เจ็ดตอนเนี่ยสามเนี่ยเช็บอยู่พยานี้เนี่ยเช็บอยู่สามตัวพี่รองมาอุจิโนพยายามอดีตเตะเกะ ถ้าวิเมเนจูดมากริกาเย่บัวถ้ามาบูชาเนเนเนพยายามมาปีเกติริกุยอมมาติริกุเจริญพิมมาอะไรพยายามกูพยายามบีโร่ปีตายเฮ้ยเราดีได้กูเจริญถ้ามาบูชาดีเนี่ยดีได้ลงเรศเนี่ยเราก็ยวากลีกูดีได้ลูกเลยด่ากูรอมูดันกันดีเนี่ยเราก็ยวากูเลยจะได้เป็นอาเซียนสองสามจีได้เราก็ดีได้กูมีเจ็ดมีเจ็ดเนี่ยดีว่าเรามีเล่น นั่นก็เรียกได้สาดิญญ์อักษรกุญย์เรียกได้บัญชีพยาบาลมันสูบีโร่เรียกได้อุจิยวาดีวาดีเป็นติ้งช่องอายาลูกกงตัวเอราวเรียกได้อริยวาดีคู่โร่ลงเรศเสนีกาลงบุพเพเนี่ยยากขมยามีทุนดามยูริตมยูริเอราลงเรศเสนีกาที่เอเมกลิงกุตรียากูยวาลุยวาลิมยาที่มาเลเซียมาสีดลาลุจีไรต์ เดี๋ยวพี่มารอบ้านนี้นั่นก็สีองเป็นดีอยู่อะไรดีวะเจ้าอยู่อะไรดีวะเจ้าอยู่อะไรเอ็งยิ่งเสียเราสีเดียวอะไรดีวะที่ถ้าพี่แม่พูดว่าอยู่อะไรลงมือขนาดยาสูงมั้ยสิสีโอการ์ดอะไรมั้งนั่นก็อยู่อะไรจีไรต่อเลยก็ได้ยังไงชูช่องมีเรื่องเว้นเท่เลยนั่นก็เดี๋ยวไอ้ที่อยู่ในเว็บมาที่ที่เป็นที่เป็นนี่ก็ใครนี่จูจ้าเลจ้าที่เป็นนี่ตรงไหนเดี๋ยว เอราดีกูเลยไปดูมาที่ยัวก็ช่วยมาเก่าไปเนี่ย
Eri yuara ema ini cina itu lewe beda ye. Tiada domene keune ahli asih mibune keune wujudzade TV ayakone. Naga media le cingji. Naga eri yuagli le debut lama masih. Kalau tadi si mal le nezo kahat si si. Beda ye terus ia yuara. Lula ye yara beda ye macam ribu. No? Naga, biar ini balu dong lo suruh. Lambi mah, uzin lo, cawne daga ni, kuna ni dah lau ti, biar uzin ga, uzin lebe, uzin yua mah, biar nua cang ge. Ku nua cang dah lo ge ada, ku cawne nua ku, firu miru ga, biar ini, tuh ye saju, dina saju jara, ku biar. Ero, nua cang dah ku lebe, tu ya ero. Ah, ngengerong ah, dua miru ni, dinuari, tuh ye saju malalu. Lelai Malaysia mah leyak kuih ni kau ni cilai do lewe nuar kau mah matui bene lelai nuar utui bene sajuran ni mah nuar kau mah matui bene lelai semua jandi yadi ni tu lo tuhnya sajuja ti nuar ka dasabu dada tu lo mui thaja lelai cibwa duda mu masih bula sih no eh lo alon cibwa le terusi kau long le bibi lo sura siang ini uzinku mera Kan lepas siang ni, elok siangnya ada di bilik biar mereka siangnya, mew mereka siangnya aku konsel G B B lu sura, an oni malah, si teh malah dua ini. Elok di nengen ni ada kiro kelan nengen, leda ini bahasa ka Muslim bahasa, yo bariro, elok Muslim bahasa sura leda uzinu pura bahasa ni dua lalu siang leda ini mesa wara mesa ayuwe mula. Eh, macam apa? Eh, macam wara, macam ayu. Tapi semua jauh de juara. Beda deh, kalau mian deh semua jauh dong selalu. Beda, uzin mian leh alongkan sube. Singgung mah beda ye. Ayen, ayen nasi. Malaysia mah sengaiye. Eh, sengaiye gaye mah beda. Jadi mian dia hobi lah ni beda. Dia tu buat cici cici hobi. Hobi lah ni beda. Uzin show leh lo. Mana mula ni ni ingat tu. Kau mahu berita cincong nebo. Enam belas hari tu betul yang jangan sura. Dari cincin awal berita, uzinu jauh de cincin liga. Tuh dini lama, cila ubu saune, ubu lana dua sok. Tuh ubu lana barang sura. Mana cahna yani, yani cahna yiti. Tena lusi ente dua orang nyium cahu de. No, dua orang babi do nyium cahu. Enam dua orang nyium cahu berita ini. Eri lu tuh ah, eri lu walau jangan sura. Mana cahna yani, yani cahna yiti ga. Besan mah, besan tau saya mah umpun. Kalau baru tu kongni beda ye. Di tanggung, sebuah ni boh mah, golong maut. Kalau beda ubu cobi, ni ni cawna ye ni biro, mana cawna ye di, tengah lu ubu cobi, saja tau jah. Kalau beda uzinu ni aje ni, ayu luai ni lo. Nalo ka, tu lo ubu saun ni di, mana cawna ye ni, ni cawna ye di aje mah. Luri yang yoga sani lu si, ayu lu. Lenyu tu biro gaya, ha orang sani de, bapji de, nyapji de, boh, berdua sah sah, ayo wanji jah. Beda ye, elah suruh beda, uzinu walau dong suruh, masah ye bu boh, walau doa dong suruh, mana, ini yang kita rana beda, show de lah suruh, kau mah jabuli judoa beda, ini li teh doa, khaswe tu gili judoa, judoa biro mah, terus mami ni ne dore mah, cungbu di jare mah, mami ni ne teh mah, doa biro mah, ku kau boh ko, ini li ne khaswe tu gili ku beda ye. Ayo nizon sahaja lah, dia dah uzin kunci jaga deh, darang mabai lah, no? Ayo, elah siang ini biar biar lah, siang ada ayo tuhan sunyau deh dijinzin deh, macam waraji boleh kan dahje turun nengkan. Elah siang ada jiwu itu lah, bahagian tu tuh deh darang ni, dia macam wara, majuin deh wara ni, bahasa lekan dahje bukuriya, bahagian tuh deh darang boh. Beda ini suruh raga, ajuman ni yang beda ini siwa ini piya mepo, muiya mepo, tilo. Erau beda uzian siang ni biar biar leh siang lu, erau uzian, oh si negu biva me, nemulung jai leh, nemulung juwa lu, temul jai leh, temul jai dah juwa lu, uzian di dalam ni biar biar. Erau loga ma, siaga, tiga, tujuh, bule, kudoga, senhon ni, tadi ni, makung dewu suri leh, bahasa ma bi me. Eri boku chanda ni oma bel, mama mula. Nalaga dia dari babi surga ini, loga mah jiwa ni chanda dia suraga,
Bhāda māpī me, bhāngā bhāda māne lū sūpīrā, launā māshī, variyā māshī, dhati māshī, nyā māshī. Nāra kāpēdā yī, dhūrūpān jīvārā gu jīvīrā, gūlē jīvā āng lūk māsūrē, sēmīu māshī, jīnī nīlū shī yīn, bhāda māpī me, launā variyā māshī yīn, āy bōkū sīyā mā. Pēdā yī, pāpjā mālō, māmā mūlā, bhāda māni bī me, launā shī me, variyā shī me, nyā shī me, Mabinji Buddha, Naraka Veda, Tenangane, Tenanga, Mangane, Biansai Murine, Biansai Leve, Veda, Pavido, two tete. Veda, Erali, Violado, Siang Yat, the Wocha, Ha, Shimia, Dudia, Megon Puchai, Mane, Pia. Tedo, Zim, the Viro Maga, Adio Lumuriga, Menemulemi, Zoloji, Eyaga, Ta, Nimia Mata, the Visa, Matadodon, Zagari, Pio. อ่าอลุลุจิงกะเนเนสกาบโยจิงกะญาญญาพี่รอญาจารออาดีบุญจีบะลงบั่วจีบะลงบั่วลองบะวะกูปอปอชุชุนโนดีลุณีจะด้วยจะรอบาตามันบีเมซี้ยมมาเวดีมารอชิมยาเตเสยุติจะนาเวอลุเนเลมะเป็ดจะบูเตนารกะดีไดมะลีชาจูญูกะณีจีไลลุชิยสิงคโปร์ก็เลยแลนตุยอ่ะเตนารกะอินโดนีเซียก็เลยแลนตุยอ่ะ เออไอ้หลูด้วยเนี่ยနိုင်ငံကหนีနေတော့ဒေသကြီးတနိုင်ငံနဲ့တနိုင်ငံပြန်ကြစင်ကာပူကလွန်တိုးတဲ့တော့မလေးရှားကဘာပြိုင်တော့ဆိုစင်ကာပူကိုပြိုင်အာသူဘာလုပ်တယ်သူကဘာလုပ်မယ်ဒေသကြီးမှန်ကန်တဲ့အဲ့ဒီလူဒေသအပြိုင်ဆိုင်မျိုးတရားသဖြင့်အပြိုင်ဆိုင်မှုလေးနဲ့ရှိနေတော့ဒေသကြီးမတိုးတဲ့ဘူးလားဘယ်ကိုဝေးကြီးပြိုင်လာလားအနီးလေးပြိုင်လားဒါနဲ့ဦးဇင်းကအဲ့ဆောင်ကြီးပြောပြတယ်
ตัวเราเนี่ยอันนี้ลีกูพยายามมาเรื่อยๆอย่างนี้มีเยอะเลยเช่นแบบเบี้ยนารุ่งสุดท้ายฟงยี่ลีกูจิโร่พยายามเลยนายนั่นล่ะพี่อาสุรอ่าที่ไงนายน่าบอกไปลุนายนารุ่งสุดไปปีเด็กก็ชวนเจนเนี่ยนี่ยามาไหนเนี่ยพี่อาสุรที่มาอุจิโร่โอ้มามูกองได้กุยจูได้ก็กุยลีรวางเงินเอา ไอ้กูยืนเรื่องว่าเงินเอาเนี่ยบริการเสียงอ่ะกูใช่ไหมสาอัดเดชส่งเนี่ยไอ้เราเรียกได้กูใช่ไหมเรียกได้นั่นไม่จูจันนี่จ้าที่มาเรียกได้จะมาพิมพ์มาลาบิโร่สาดิเดนบิโร่ธรรมสิริยาเฮียวะเฮียตัวเนี่ยเรียกได้ตั้งอาลีกาบาลอกาคูใช่ไหมลงพงกันจีบเนี่ยไม่จีบไอ้เราอันนี้ทั้งนี้เรียกได้ตัวเจ้าบีเมไอ้ทั้งนั้นอะไรอ่ะบริการจวนจีเนี่ยนี่ยามาอุจิโนที่บริการเล่นไม่ชีบูพิวันตาเล่นไม่ชีบู จวนเจนเลยสามปีปีเดียวกันนั่นแสดงอากุลโมกันได้กุยจูได้มาส่วนใหญ่ที่เกิดดูดูเรื่อยไปปีเดียวกันจวนเจนสามปีเดียร์เลยไอ้ลูกสามปีแท้จริงเรื่อยไม่ใช่จ้าถ้าจ้าเรื่อยอุจิโนอันนี้นาลีกูพยายามดีละทั้งตาดนากูฮอลีอุจิโนมีมาตาดนากับเรื่อยจีมันนายมูลาโยมันนายมูลาถ้าสิ่งเรื่อยอยู่ตัวเวจันโนฮอลีเดียนาเรื่อยจีเวจันโนเรียบยามีเรื่องพยายาม นี่นาลีมาจีนไอ้ลูกจีนดูบาลลูกเลยดูบาลลูกฮะดูว่าเป็นลูกจูดีอย่างลูกเมื่อสุรากูเดี๋ยวได้ยี่หูเท่ากับซาบิโร่ฮอลีออกกับลูดีทีเดี๋ยวได้ยี่เตียดดับชินนายอ๋อมาพยายามเดมุลาถ้าจะอ่านชีวิตเวมุ่ยเวบรมยาเวเดียดีนายงาไอ้ลูกพยายามใส่เนี่ยจูซาใจมาจากเกมเดี๋ยวได้ยี่นายลาลีเมลูที่ลูกยงจีบาร์เลยเนาะ เอร่าเซียงยี่ตัวเจ้าตัวเดียวเดชเมียลงล่างสิบุรีอาชีพตัดดิชิเนียนสิไม่เปลี่ยนมือไม่ชีวุสุยบาดามมาบีเมจูดเดจสระฮอลีมาเลเซียนั่งงานจีบีโร่จีบีโร่ยงจีเร่ถ้าจ้าเดดายเซียงมือตะคุดอกขาดิสซาอาเดจาร์โอไอ้ลูกเซียงมือตะคุบชีเอ็มเดดายจังชาไทยยามีจังจังบาบีโร่จูจังอาบาโร่สุยตะมุริยาเจมโย ยังอาบารู้เอรีสมุริยันดิสากูเป็นเมบานะเป็นมารุสิโดคาดิสายอดีเอรีได้บานะเป็นมารุเมกาดิสายังยอเมกาดิสาสุราบารุดีลาดมันดียินยายังยอเอรันเป็นความยิ่งได้โดคาสุราลาดีลาเอรากูบารุนีโรราดิสายังยอว่า เรื่องการนั่งบ้านยุ่งนั่นดีอาจีสิเดล่ะอุณาดีสิเดล่ะเรื่องใดเด็กก็ไม่ยิ้มละเอร่าว่าเนี่ยเป็นเยาว์ว่ารู้
สุไลตันเตยาโกภวัญญุมาลุพพุญญะกุโตกะมะตะอัญญะสาเตยหอริมาลาสาเยสุตองบุงลีกะบากุโตผิดตัวอัญญะสากุโตเปาะบากุโตรเตยไตบาติโพสุตองนาโรสินติสสันติโพสุตองนาทุกขะญิงโพสุตองนานิโรธติสสาติโพสุตองนาเนาะ เออเรื่องนี้บางคนชอบชิดตัวเราอันนี้ซาบางคนเราแต่ยามันนี้จิมยันจิมยันอิมินาปุญญากรรมินาทวีโรมามีบ่าวกาวรีบ่าวบ่าวดีลูกอะไรด้วยจังทวีโรมาเย็บว่ากูบ่าวบ่าวมียวมียวพิเศษจีเนด้วยจังตรงไม่เยี่ยมยันตุติสานีเดบันติโดมุอัตโตสรุปที่จะเดมันติสานีบ่ามันดีอากูที่จะเป็นบ่า ที่สั่นลีบามันยังกูสั่นนี่ตาเสียมยัดตัวที่ตลอดทวีโรมาเลยเวที่พิยาสีลาเสียมยัดจีพิยาที่ได้ที่สั่นบ้างเออที่สั่นที่บุสุดาวเลยเดียดที่ได้ดูลูกะบาลูพิจตัวเบิดจีลูรากะบาลูราโร เมเนเนลูบิโรสุดาวโนเดซาดีโบเนบันยาโบเดได้สุดาวนาเนเนลูบิโรจีจีเจเจเนียมยาจีอันยาจีสุดาวไลดาเดได้มีกษัตริย์มังกรมุลามังกรเนาะเดได้ลูดาติยาวชิลาบีสุยบลาวเวเดบุเทมานีนีบีเมอดีญันสุราเดได้ฮู้วอริมาเดบิโรดาวินดามาเดเนียดุสิจีจีจีเจเจสิกุทาม เนาะงาโรเนเนลีลูไลดาเวลูเบิดาเอริเซบองเอริลูบอมาติดิงเงี้ยเวลูมันจะเนี่ยเซกูจีจีเจเจบาลัวโรท้ายาเนาะเอร์เราเรียนในเซดีจีจีเจเจเนี่ยดูท้าไลเดอลูบีบีลูสุรอชิมังกัตวากาตบิบไปบีโรยันจวนเอร์เรามีบอกกันเลยโอเกลีเขามามาอยู่บีโรจวบยันละจวบยันกันตัวบีโรละอิลีจีซัน ทีนี้มันจะมาเป็นเรียนเรื่องกูดูงานยาเลยฮอร์รี่เรียนเรื่องกูดูดีกว่างานยาลูกเสียงงานยาลูกเสียงงานเว้นจีนี่จะคู่ลงกูงานใจตรงไปเอาน่ะใจตรงไปสุดเลยสิเนี่ยพี่อันตัวเราเรียนได้ยามไม่ยากเก่งเล็กสิยูยาวโตสิบีเนี่ยมวยเป่าลูกเรียนได้ไอ้ลูกเสียงมีเป่าตีละเรียนได้มีเป่าพับเชือดตัวละยามเยอะพับเชือดไปรู้ ทีนั้นเดี๋ยวนี้เราสุดที่เราเงาเงาไม่ชอบพี่เดี๋ยวนี้เราได้โอ้ดาวนี้ตอนนี้มาอยู่สนามตรงเสียเจ้าเนี่ยเป็นมันยี่เรามาตัวพี่เรานั่นจะมีตัวพี่เดี๋ยวบอกมาตัวพี่เดี๋ยวนั่นจะมีตัวพี่ทีนั้นจะมีตัวพี่พี่เราสุดที่ได้อยู่นั่นจะมีโมกุเรียบีกันเชียงยังกันตะทองเนี่ยเชียงยังเปล่า ถ้าสิ่งใดใดนั้นสิ่งใดย่าได้บาลูโลโรพี่ว่าบาลูโลโรอาเชียนย่าได้ก็บาจังตรงสิ่งตัวบางกูใจตรงโลพี่จีใดใดเวรมาใจตรงนั้นตรงส่วนอุกินีก้ามมาอยู่ย่ารู้สิ่งเว้นจีนี่ตะกุลใจตรงไม่สุดเลยสิ่งเนี่ยพี่นามุลาไม่ใจตรงเขียนใดใดตัวพี่ตรงดีใจไม่เวรมาเบิกกับพี่นั่นรู้สิ่งใจตรงไม่สุดเลยสิ่งพี่ทำไม่รู้ดีเลยด้วยจัง เดี๋ยวเอริสีนาเมียวตัวเดียวเดี๋ยวสีนาพับเยอะตัวเราเมียวตัวเออเราได้โน้มเมื่อสุดเลยสีนาพับเยอะตัวเราเมียวตัวเออเราได้โน้มเมื่อสุดเลยสีนาเดี๋ยวจะจีเมียวตัวจีนูบุมกามุลาเออเราเดี๋ยวเอริดูรวาได้โน้มเนี่ยสีจางเฉียนยาเร่เบาเบาลูโลสีเซียถ้าสุดจีมเดี๋ยวจีดีไลกูรันลูบีโรดูรวามันได้โน้มเนี่ยสีเซียเมียเม เฉียงยังไม่ยาบุแล้วก็เดี๋ยวดูรู้ว่ารู้ใจโดนเนี่ยกูเรื่องก็ไม่รู้บุสุยเฉียงยังไม่ยาเมสีเจไม่ยาบุกูเลยไม่รู้บุดูรู้ว่าเลยไม่ใจโดนบุสุยเดี๋ยวได้สีเจงก็เฉียงก็ยามละกูเลยไม่รู้บุกูเลยรู้ไหมดูรู้ว่าเลยใจโดนไม่สุยเดี๋ยวได้สีเจงก็เฉียงก็ไม่ยาบุละเดี๋ยวดูสิ่งที่สกัดลีพี่ดีดีอ่ะเขาเลยสิ่งกูบอกกูเลยสิ่งจริงเนี่ย ภาจีนั้นมีรองรู้สึกว่าอุจินที่เอาแต่ดำเดี๋ยวได้เส้นหนึ่งสีตัวอเมริกาเดี๋ยวได้อุจินบริสัยดำพิจารณาสีกูเลยนิจินนิจินหัวมันเบี้ยสุดท้ายนั่นลีดกูสี่
Kubjure kudori, desa sozo biro, sudana lida ku. Mimimede luwa ma, mimimede yamwa, mimimede damagriga bwa. Yaso vyanshin ya diari kuduruwa di zijin, jin zijin ya sandane. Hojan ya de diwa ma, yala de damabuza miyamchin. Ko nivotamu jama saubhya zine. Ko wupo dingan wemwibhya zine. Ko don saundwe, varakuma mafibhya zine lo. Leda yuzin ya miyeran sudana. Erop leda yuzin, สุดจอมีเรามาบาปย้อนสุดมีมียาอะไรเรามาอุจจารจีนสิ่งเรื่องที่ได้ยาวปูบีโรลูดาจูบิบรายดาลูดีเนเบเบโกมียาสีลูกเรื่องใดเอร่าลีอุจจีมีสุดดาวน่าอุจจีสุดดาวน์จีเดจอมเทโรบุตรมาลุมกันเบเนจอมนิจีตัวนั้นลูกเอรีจอมมาเรื่องใดอุจจีธรรมบูชาเนลูกส่วนเองเพราะกมียาจะเช็ดดาวมาอุจจีเวมเทบูแต่ยาอุจจียาเรื่องธรรมบูชาเรียบเรื่องใดสิ่งเรื่องที่ได้ยาวปูบีโรมา ปรายดาลูดีลูดากูสันนิษฐานมาอุจิงกุดุมมาดามาดีบ่งตงดองยาจอดวางตาดีเป็นเลี้ยมเรดายีอาลูดารุตีบุตรเอทุกจินทาราเวมุลาลูไรมาดีเมลูชีลาดีเรศุราสันดลาสามูเนาะมาสันนิษฐานดีจินดียาดินดีจินเซียมมาเรดากูเบกะยันเดมพอเอรอบเรดากูเรนเลลูทาริลูเลลูเซนารกับเรดาย ที่อาหารเรื่องลูกสุราเรื่องใดจิตุรบาโกไต่ต้นอาเวมุลาธรรมบารมีพูดเลยว่าตรงนี้ดูสวาเวที่ได้กุยเรื่องใดข้ามเวงาเรื่องสุราตุรบาโกเรื่องใดลูกจีนยองจีนจีนยองนาจีนจีนยองไต่ต้นนี่อาเวมุลาไอ้เราคุยเรื่องลูกเรื่องตุรบาโกเรื่องความเยอะโตไต่ต้นไอ้เราเส้นสุยมเรื่องใดลิ้นเส้นนี่ดินิสุบุยโยกามยาดีเรื่องซีจูเรื่องดุยจูเรื่องนั่นลงเนี่ยเรื่องจีเรื่องซีพงเนี่ยเรื่องใด โยกอะไรส่งลูกเสียงตัวพี่ตาอาจจะชี้ชี้เนี่ยเราตอนนั้นอยู่ในมือถือมือบ่ตัวตัวเลยเว้ยลูเล่ลูบีบีลูเซ่โฮเล่โฮนี่เซ่ตัวมาใจตรงนี้แล้วก็โฮเล่โฮนี่โอเมลูสโรกูเรียนเล่ลูตัวมาเล่ใจตรงเนี่ยด้วยจังเรื่อยๆที่เช็คลีตัวนี้ละซีเซนเลยยามเอ๋เช่นยังเล่ยังโย่แต่ยังต้องการลีเจอร์ที่เอาเทจีบีโรบเรื่อยๆด้วยบีโรบิโอมีเลยบาดีบีโรสโร โอ้โยกอะไรบอดดีจีเน่เจนดีงาดีลูกอะไรตาวันนี้ตาเนี่ยมาเจอเรื่องนั้นได้ยินเสียงนั้นมีเด็กเฟตตาต้องจีรอดชั้นนี่มาเว็บบ่ตัวเราล้วนจีระเนาะแต่จำได้ยี่กูเรียนเล่ลูเมื่อตัวเราเล่ได้ตรงยี่สิ่งงอชั้นยังก็ไม่ยาวุลาสุไลกูกันดันลูดูมียาหมูมาลูซิงเกว่าสีเซิงดามยาช่วยยังก้า ปัญจทุตุมากูกะมะลูดูมยามูเปลูซิเกวาช่วยยันดามยาสีเซงกาปัญจทุตุมากูเลมะลูดูมยามูมะลูซิเกวาสีเซงช่วยยันอีนะดังอีกันชามีทุตุมา กูก็เล่นลูดูมีอาหมูเปลือกสิ่งเกว่าสีเซ็งช่วยยังอีนั่นยังอีกันบ่มีทุตุมาเรื่อยๆกูเรียนเล่นลูเมตุรบาลเล่นลูบดได้ดอมเมสุยเรื่อยๆสีเซ็งก็เชียงก็ไม่ยาวุลาเอรีจังยังลีกูเรื่อยๆดีเลยเด่นนั่นทำให้ลีกันนับยิ้มสินสัก พวกมันมาจากเดชาดีตระเนียนลีพอละโอ้เชียงยันเนี่ยนั่นสิ่งยาระงาบ้าจังป๊อปป๊อปลู่ลุโอ้ดูรูปวันใดน้องลงมือเชียงยันยาแล้วก็ดูมวยมันเนี่ยดูว่าจังลีดูดังงาลูกว่ามาหนีเกิดอ่ะพี่อยู่ดีระสุรอันนี้เนสเซ่ย์โยเอรีเดนเนสเซ่ย์สุรีที่วันจันทร์ลิมงาบันจิมยาลูกเงาบุเล่ลุ ทุกคนมาเว้ยไม่เย็นเลยบริได้ดูได้เด็กข้าเจ้าเราช้าช้าบ้าบ้าแต่เจนเนี่ยเป็นลูกเรือเด็กบริได้จีบย่อบ้านเจนอ่ะยังย่อเอร่าบริได้ดูเจ้าตัวเลยเสียมังกัตวาอุลัยจิ้วสิเนี่ยเฮ้เสียมังกัตวาจ้าลาลุแต่เจนเนี่ยลูโลดีสิเดนี่ยาโอ้เสียมังกัตวาทำมาจ้าลามาลูกเจ้าลูกเสียงกูเจ้าสุงาเป็นเงี้ยมาสิเงี้ยที่เด็กข้าย่อ Oh, tadana dua malu biasa. Jisu, jilai dah. Jine lu rane,
นั่นสิ่งที่ยากที่สุดว่างตาเสียไปจริงพันยันสว่างดาดนามาลูมยันลูยังเปล่ามยันจูจีเลยไม่เลือดดีเลยเด็ดนั่นมีลีกาเฮ้ยได้นั่นดูดาดบุยรบจีเนี่ยนั่นที่ชาวธรรมลูกันปกุไล่เสียดีเฮ้ยได้ไม่ดูบุเร่ดูดาล่ะยามโยดูดาล่ะไม่ดูเอ้อลูดูกูสุดาเฮ้ยได้อมยันบุเลวามาล่ะ ตราเย่ยี่สี่เย่ลูกันปกุยเป็นยังไงตราเย่ยี่สี่เย่ลูกันปกุยยังไงเอ้อเราเรียนได้ตราบ้านตราเล่นสี่เด็ดยี่สี่เล่นสี่เด็ดลูกันปกุยไม่สี่เย่ลูกออมมาลูกันปกุยเล่นสี่เด็ดนั่นก็เรียนได้ยี่สี่เล่นสี่เด็ดตราไม่สี่ก็ออมมาลู อะลูกันบอกกูเลยสิเดตราเลยสิเดลูกเสียบีสิไม่สิยังอบเรต้าจีออมมาล่ะถ้าเสียลูกอังบูด้วยบาดลูรงตราเย่บีสิเย่ลูกันบอกกูเย่เป็นยังไงเอรีตรงนี้ตรงนี้นี่ละเสียได้ตรงนี้มาลูกเสียดามูกูนั่นมีลีกันลูกันบอกกูไม่สิลูเดลูกไม่จูเอร่าทำนี่นั่นเนี่ยบีบยันเส้นลาบีรงมาลูกบูด้วยลูกบีบยันจี ไปจีโร่ลูกยี่ปีนจีไล่ดอกเรดได้ยี่ห้อวีวาดอมยี่นอโนสโร่ลูกเสียบีสีมะกงเนี่ยลูกตัวตุยเชื่อมากระทบมาแต่เป็นตรงเนี่ยไปไปลีไล่กูไอ้ไล่กูนั่นเป็นมาแต่เป็นจริงเลยอ่ะไม่ดีที่อยู่ดีจีจาร์อ่ะยี่ปีมาไม่ดีเปล่าบวชเชื่อนั่นก็เชื่อมากระทบมาตัวตรงเนี่ยยี่ห้อมาเลยไปเรดได้ยี่กงเนี่ยถ้าเสียงเรดได้ยี่กงเนาะบาลมันเรายี่ปีเชื่อมเปล่า นาฬิกาดีได้ยี่กงนอจีบชิมเอ๋บ่นาฬิกาเมียวกาดีได้ไม่ชิวดอที่เบียสีเฟลมอารมณ์ร้อนดีได้กูดูเมียวละงูยี่กงละอุซากงละเอ๋เราดีได้เชื่อมากระทบมาแต่ยังตรงเนี่ยไม่มีแรงงูจีดูมีอะไรนั่นตัวเราดีโลชาโอ้งูยี่มากงูเนี่ยกูดูเนื้อสิบอยู่เมื่อกูดูงาดูเบียสีเลยไม่ต้องอยู่จีบชิ นั่นก็เชื่อมากระทบว่าก็เรื่อยๆจะกู้ชีดังก็ตัวนั้นเบี้ยมาลูกจีมันท้าบูเร่ท้าดล่ะตัวนั้นเบี้ยมาลูกจีมันท้าเอ้อเราบางทีเราลูกจีมันท้าเราดูสิเราเชื่อมากระทบว่าก็มันเนี่ยส่วนใหญ่เราทำมาประกันท่าเรื่อยๆเบี้ยช่วยพี่เราดูกรณ์เบี้ยสีเลยดูกรณ์ยิบชีพี่เราส่งกันจ้าแต่เนื้อเส้นลูกเอ้อเราพี่เราเอ้อเราเนี่ยนั่นมีเรื่องดีเราโอ้เชื่อมากระทบว่า มันเนี่ยเลี้ยมาดูเบสีเลยนะงาเลี้ยงเงินเสียมีดอกเชื่อมากระทบว่าจะอู้อ๋อกูตบยุ่งไปได้มันเนี่ยโซยเส้นอะไรมาที่เบสีเลยเราอยู่ยิบชีดกันเนี่ยยิบยันตัวเนาะเอ้อเราไปได้เนี่ยยิบยันตัวเราจะมีเราเชื่อมากระทบว่ากับที่ได้มันเนี่ยเลี้ยงเราเจียนช่วยเราไม่เลี้ยมเราจีได้ที่เบสีเลี้ยมเราจีได้ดอกไม่ชีได้ละเราอยู่ยิบชีมันเราจีได้ดอกพี่น้องยิบชีเอ้อ เชื่อมากระทบว่ากับเบื้องหลังเนี่ยจีรบเบื้องหลังเนี่ยโอ้นวดจังตากับเบื้องสีเลือดตัวเด็ดเช่นนี้ขี้ตัวเอ็ดเด็กก็ยิบชีเด็ดเช่นนี้บอกเอ้อเราอะไรรู้ด้วยนี่เรื่องนี่เรื่องไม่เบี้ยงนะจีรบมาเชื่อมากระทบว่ากับเฮ้ยนี่เจนทาวระกูตุศีโนชีนี่บีบดูเล่นสุรางาจิโอเมสุบีโรมาเอ้อเราไปได้กูจีเลยเอ้อเราไม่ได้ส่งยินดีรอนาธรรมบังกาจ้าจีไรดอนนั่นมีเรื่องที่เบื้องสีเลือดเช่นเช่น เดินจากไหนดอนแล้วมีเด็กก็อีนั่นนั่นมีสติเฮ้ยไงกูเนี่ยเป็นมาเดี๋ยวสิเลนีระบดูเลยลาซาดีวันเดินอุบะทายก็เสียมีอาเดียบีโรมาลาซาเนี่ยเดมีบาพยาพานเดมีเดอุบะทายก็เสียมีอาเยลูจุยมากรีบาพยา พี่ได้เชื่อมากระทบว่าลูกจีมาลีลูกโยนอะไรสักกูผมไม่มาจ้าเฮ้ยนั่นที่มีเนี่ยบาสโอการ์ดงาบัวจะเด็ดดามาอันนี้นี่ลูกจีสุรางาจะเข้ามามาท้าบูพาไปลงนี่งาลูกจีบอยู่ละเอ้อเราตัวพี่ไม่ได้เชื่อมีอาที่พี่เรามาจะเสียมุกผู้พี่ที่พี่เรามาลูกวันว่าเชื่อมีอาเดี๋ยวเราเป็นสงฆ์จ้าเราเบาๆลูกเกเรมีเบาพี่เรื่อยๆมีนักเอาเมียยามลาลูกตัวสืบยุสจี เอ้ยเรามาบูชาเอ้ยนั่นที่มีนี่กูจะจิ้มเปียโนไปได้บาลูดาโรนี่ทุกข์ยอบาลูดาว่าเปียโนเลยใช่ไหมที่พี่เรามาทำอะไรกูต้องมาทำยังไงที่พี่เรามาไม่เปียโนไม่เปียโนไม่เปียโนไปได้เป็นเจโนต้องเจ
เออเราต้องยินต้องกับเดี๋ยวได้ยังไงนะยังไงลูกไม่ยาดอกเชื่อมากระทบกันนิ่งอาเจียวเนี่ยประมาณนั้นกูไม่ดีวุ้ยสูบีดอกเล็บเช็ดตัวเลยเล็บเช่าตีเลยเชื่อมากระทบว่าเย็นเล็บเช่าตีเลยแต่งาเดี๋ยวได้ยังมูจูเช็ดยังจิตลูกเบ้เด้อไอ้เรามันนั่นมีนี่แล้วเช่นบีดอกเดี๋ยวได้ยังตัวอยู่ยังตัวรอเนี่ยพี่ไม่อยากเก่งกางเงินเลยอยากกอดตัวเสียจีเต็งเงินเดี๋ยวได้ยังงูระเด้เสียจีเต็งเงินบาลอดอ เอริงูดังกูเรียกได้ประตูจารุงลูกสุดาสุดาว่าสีรุ่งจ้ามาแต่ดินตรงนี้เลยพยัญชนะประตูจารุงโอ้นัดมีนิ่งหูนี่ละบ้าจังกูงาดารอจีกันนิ่งทั่วโลกนั่นก็นิ่งทุกตัวนิ่งทุกขันตัวอภิษฎลาสุรบดีได้อภิษฎกาเลดโซรสีมั่งสิเอรอบยิ่งมีชีวิตสุดาเดี๋ยวได้ไปบ้าจังนั่นสุดาที่นัดมีนี่ก็เชื่อมากระทบว่านบีมาอันนี้นี่เดี๋ยวได้ เนี่ยเจนเนี่ยเจนทวารากุดูรีเล่าเนี่ยละชิลูใจลูแต่นาบีมาสิดีเนี่ยชิลูใจลูน้าเจนชิลูฮุดละเชื่อสีลูเรศิมิวฮุดละเดี๋ยวได้กุดูแต่เด็ดเนาะบาดเด็ดเด็ดเอ้ยเดี๋ยวได้ฮุมาเลเวชิมากระทบกันเกิดสุ่ยเดี๋ยวได้กุดูชิงกุดนี่ทุกเดือนสุดอ่ะมีอันนี้อาบเชนสุดที่พงิมมาเรลูกเลยมาบูบีอ่ะปารองสุดที่เดี๋ยวเชื่อมากระทบสุดละเดี๋ยวได้กิเลสสีดีละ ยันนาปกุจีเบ้เนาะถ้าไม่เรียนยันนาปกุจีเรียนแบบเราไปอายุชั่วละตัวเจ้าเสียด้วยตัวเจ้ามุสลิมสิโรตัวต่อเลยเบ้เชื่อมากระทบมากระดูกุดูสิชาเร่เด้อถ้าไม่เรียนอภิบิโอระเด้อปุรุษีบัจจักุสิมิชาบุเร่เนาะเออเราทำยันนาว่ามาลุ่มวิบันลุจีบามาพิบิเบ้ยันนาลุปกุระบากุเรียนได้ยี่มาลายลุจีไอยี่มาเร่ปกุเบ็ดว่าไม่หมดละ เอ้ยเรื่อยๆเจ้ามาไม่พอเจ้ามากระทบว่าลาซาลูว่าเด็กคนนี้คุณไม่มามุ่งมาไม่เล่นดีว่าเชิงเชิงด้วยนี่ละกว่ากว่าน้องมาเรื่อยๆมีอาชีพอะไรมาละเอริลูกมีอาชีพมาเลยลูกเชียงเบียดว่ามาสูรุ่งเลยเรื่อยๆเจ้ามากระทบว่าเรื่อยๆนี่นี่มันท้าบุญนี่ชอบใจเลยเออเราหนูเนี่ยแบบเรื่อยๆยิ่งสุดละ ไม่ใช่หรอพยายามจะสวากะยังจีรอดีลุไลแต่นัตมีลีสีก็เชื่อมากระทบว่าตัวเองตัวเนี่ยแรงกุเรียมาก็ยังจีรอดีลุไลลุไลก็ดีได้เอริมาผู้ดูยาดอกเลวชีบีรอกนัตมีลุไลนานิจ้ะเอ็มมาพยายามก็ดีได้พระมารุโซอภิเมชีจังกูดีได้ยินโซนัตมีลุไลยุบยาปัญญาดีกันนับบานาปัญญากระนับบีวะเฮนัตมี กูดูผิวจีเน่บอกว่ากูดูผิวเนี่ยไม่สุรากะแต่มีเยอะดาวน์แต่มีมาเลยเป็นไม่ใช่บุสิ่งละมามาบูดานากระทบดาดาวน์นักกระนับบีวังอาดาโรจีเป็นกัจจิไลโตเลยเป็นอเมริกาที่มันเลยอ่อนสังสีย์ยังไม่ดาวน์ก็ดูสังสีย์ไลเดียดด้วยจังอาดาโรจีมาเลยเป็นอภิเมชีบุสิ่งละ ที่เราหนูเนี่ยเป็นยี่มิจูรันที่ไรต่อนั่นจะมีลีกันงูได้เปลี่ยนก่อนพี่เราบาโฮมเลยดูเล่าจิโมบิโอติยานนะเชื่อมากระทบว่ากันเลยพยายามว่าไม่ติยานนานี่เลยชีตานี่จะมีดูเยอะจังก็มีบ้านได้ดูเลยพยายามก็เรื่อยๆกาชาลีเดบุโฮไลเดกาดาบันบุบุญยินเสียงบุรีต้องกริยากริยานันบุนันบุนัน แต่มีแสดงกริยาตัดดูข้อบุญญาตาอุศยบุญญาตาลูลาจะเรียนอยู่กองตามอยู่กองตามีดูเลยแก่ฉันตาจีนบุญญาคำบุกกริยาอยู่กองอยู่ยามเอเรื่อยฉันตาจีนบาลวามเอคำบุอยู่ยามเจ้าบาลวามเอเรื่อยฉันตาจีนบาลวามเอ กองมูไม่ผิวเบนเนี่ยเบ็ดได้ฉันน่ะเยาว์บาลูอิลูสูดาวนี่อยู่เนี่ยยาวมั้งกองมูเนี่ยฉันน่ะเนี่ยกองมูก็กองมูน้องมาเวฉันน่ะก็สีเดฉันน่ะสีมากองมูไม่ผิวเบ็ดได้กองมูยังสีมาฉันน่ะไม่ผิวกองมูน้องมาเวสีกองมูผิวมาบายาโรฉันน่ะนั่นก็มูเนี่ยมูนั่งกรียาจ้าอะไรกูตัวเปล่าผิวมันต้องเห็นทักกาทักกาผิวเม่เปล่าผิวมันรู้ นั่นก็เป็นอย่างนี้แต่มีแสดงกริยาท่ากูต้องอยู่ที่นี่แสดงสิลาวิสุยเช่นเช่นอยู่ว่าแสดงสิลาเรื่องเช่นมาบ้าลวง
ပါပြေတော့သေခြင်းတရားကအချင်းချက်ရှိတယ်။ဘယ်နည်းဘယ်ယောဂနဲ့ဘယ်ရွယ်မဲ့သိမဲ့လို့သိသလား။ဒါဆိုရင်ပြိဒါဤသေခြင်းတရားကမျက်စိတမိလျှက်တပြည့်အဲ့ဒါပြိဒါဤကုသိုလ်လုပ်ငန်းသူတော်ကောင်းစိတ်ထားမဲ့အချိန်လေးကလည်းမျက်စိတမိလျှက်တပြည့်ဖေးလို့အဲ့လောက်တူအောင်တွေးထားရင်ပြိဒါဤအကုသိုလ်နေသွားလိမ့်မယ်။ဟုတ်တယ်မလား။အဲ့တော့ပြိဒါဤကုသိုလ်ဆိုရင်မြန်မြန်ယူ နာရကသူကဘုံညတ်တာဥစ္စယောဒဇံမိတ်အောင်ခံထားတဲ့ရေဥဒဇချင်းကြတော့ဒီရေဥမပြည့်ဘူးလားဘုံညတ်တာကုသိုလ်ကောင်းမှုတရားဆိုရင်ဥစ္စယောတင်တို့ရဲ့သန္တာမှာတပြည့်ပြင်းနဲ့နည်းနည်းရင်းနဲ့လှူရင်းလှူရင်းနဲ့စူဆောင်းလာတဲ့ခြင်းပန်းများစွာသောကုသိုလ်ဓုတဲ့ပေါင်းတွေကသူကိုတင်တို့လိုချင်တဲ့ဥနာတိကင်းတဲ့နိဗ္ဗာန်ကိုပြီးလိမ့်မယ်လို့ဘဂဝါဘုရားရှင်ကိုရောမြတ်သည် အဘာသီကောင်းစွာမသွေမိန်ကြတော်မူခဲ့ပါပေသတည်းဒိဋ္ဌိပြည့်မြတ်စွာကဒီတရားဒေသနာဟောလို့ပြီပြီလဲဆိုရောတရားလဲဆုံးရောကောင်းကင်းကလက်ဥကြည့်မှုပြီးတော့နာနေတဲ့နတ်သမီးလေးသောတာပန်ဖြစ်ပြီဘာဖြစ်သွားဒိဋ္ဌိဝိသေသာကွာပဲလေးပါးတကားကြည့်မပေဘူးလားဒေသကြီးဘာလှူတာတော့ ကုသိုလ်သုံးမျိုးတည်းမှာဒေသကြီးဘာကုသိုလ်ဖြစ်သွားတာတော့အမြတ်စာကုသိုလ်ပြောပါကုသိုလ်တော့ဒါဆိုရင်ဒေသကြီးဒီဇာနန်လေးကိုပြေစုံနာလိုက်ခြင်းအဖြစ်ဒီမျိုးသမီးလေးကဘဝနှစ်ခုအလှနှစ်ခုပြောဒေသကြီးပထမလူဘဝတုန်းကဘာထူတာဘောက်ပေါင်လေးလူပြီးတော့မှနတ်စည်းစိမ်ကြီးကြီးကျယ်ကြီးမရဘူးလား စင်ကူကမေးကြတဲ့တကယ်ချင်းတယောက်ဒေသကြီးဒုတိယလူနည်းနည်းလူလို့စိတ်ပူတယ်ဆိုတော့ပုဂ္ဂိုလ်ကမင်းလာသာဟုအားကြအဲ့ဒါကိုအမျက်စားပြည့်အောင်နည်းနည်းလှူတာကိုအမျက်စားပြည့်အောင်လှူရင်သူ့လိုကြီးကျယ်တဲ့စည်းစိမ်ရမယ်လို့ဆိုတော့သူကသဘောကျသွားတယ်နောက်တစ်ခါဒေသကြီးဒုတိယနတ်ဘဝကြတော့ဥစ္စာတွေစည်းစိမ်တွေလှူတာလားတပြည့်စည်းလဲတာစည်းစိမ်တွေလှူတာလားရေခတ်တာဒါဆိုရင်ဒေသကြီးစည်းစိမ်လှ
ကိုယ်လည်းနဲ့ရတဲ့ကုသိုလ်ကလည်းပဲစိတ်ထားတတ်တော့အကျိုးတွေမမြတ်ဘူးလားဒေသကြီးဟာဘာမှမရှိလို့တပည့်တော်မြင်သုံးနှစ်ရှိပြီမလူနိုင်ဘူးအခုများသေးသွားတပည့်တော်အပင်ငြင်းမှာသေချာပေါ့လို့ဒေသကြီးစင်ကူဝါဇေယောက်တဲ့အဲ့ဒီပုဂ္ဂိုလ်ဦးဇင်းဟာနတ်သမီးလေးတပည့်စီးလဲပြီးတော့ကုသိုလ်ယူသွားတာအဲ့ဒါအားကြမင်းရေစီးလေးတဲ့ကုသိုလ်ငွေမကုန်နဲ့လူကလည်းပဲ ကုသိုလ်ရတာပဲစိတ်ကဗราณဆိုတော့ဒေသကြီးသူကသဘောကျသွားတယ်เนาะဒါကြောင့်ဒေသကြီးဒီနေ့ဦးဇင်းတို့ကမှာပေါင်းသူတော်ကောင်းကြီးသူတော်ကောင်းကြီးအလှူရည်စက်လက်နဲ့မကွာသာသနာလူနေကြတာအသုံးမျိုးသောလူတွေကဒေသကြီးကိုလူကဘာလူကြီးရမှာတော့ဆိုလိုက်ပေါ်လွင်ထင်းရှားရလို့အပြင်းပြုရှာလီညာကုသိုလ်ကမသအညံ့သာ တော်ကြီးချမ်းသာမြို့ကူကားဖြင့်ပြုရှာလီညာကုသိုလ်ကမသအလတ်စာတန်တရာဝဘဝညုံမှာလွတ်ဖို့ပြုညာကုသိုလ်ကမသအမျက်စာဒေသကြီးဘာမျက်စာတော့မှတ်ဖို့တွေ့အလုံးကုသိုလ်အမျက်စာကုသိုလ်ဒေသကြီး ရှိသွားတယ်လို့ပြိဿသဘောကြပါเนาะဒါဆိုလို့ချင်းလူရည်စက်နဲ့မလွတ်နဲ့မကွာသာသနာလူနေကြတဲ့ဦးဇင်းတို့ကမှာပေါင်းတော်ကောင်းဒီနေတိုင်းနေတိုင်းကုသိုလ်ပြုနေတိုင်းနေတိုင်းအမျက်စားကုသိုလ်ဖြစ်ဖို့အတွက်ဘယ်ကုသိုလ်ပဲပြုပြုသံဃတ္တာဒီမှာနိဗ္ဗာန်တ္တပြည့်စုံဟောတုလို့စိတ်ကအဲ့ဒီလိုအာယုံပြုဆိုပြီးတော့မှလှူကြရင်ဖြင့်နေ့စဉ်အမျက်စားအလှူဖြစ်တယ်လို့သဘောကြပါเนาะ ထာကြောင့်အာလောသောဦးဇင်းတို့ကမှာပေါင်းတော်ကောင်းတွေဖျားသာသနာမှာလာစားကူအားကြလို့အတုယူလို့အမြဲစားကုသိုလ်တို့ဖြင့်ဥနာတိကင်းရာအမြဲဆုံးနေရာနိဗ္ဗာန်ကိုရကြရောက်ကြဇေကုံသောယင်လို့ပဋ္ဌနာအောင်စုအခါကံပြုလိုက်ကြဂုံရသတိဆိုလိုက်ဒီတကူလမ်းမင်းကျေခပင်
Alingavamjambhansi Alingyango Lekhanchu Lubo Amyanyijansi Tumidaswa Kavalwa Nyichanjavasi Tidhidhame yandamaburi nani zavadhi dhadina dhabhe dhukha yandu Sanayi dhadhame gina buri nadana sudhiyan bhukum dhunai mabhiyan gorma vyashyanti Ayi zavadhi dhadangane vyabhyabhyan dhata tika yusuvadho Ayandamo yaku hobhyare Amyasa alu yaon yumyishi tiyan tithna ko tithiti Tiyan lu lajare myudham yudhmi rutva chusayi alaya bhavevi Dīnātūtū sīvū dhamādāna dhamākūtūtū jāntabhi Lūyāyā nābhyābhyābhyāmāmācvīn Kavīn ātā lōngzāntā pokorodī Eidhātāmīngīno Mīmīrū lūshīyātāntā ātā idhāmīngālācatībhyābhyānībhyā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 bh
ဒီကောင်းတဲ့ဒီ